บัดนี้เข้าในธรรมภาคบันเทิงหรือว่าเทศน์แหล่ทำนองอีสาน ผู้เฒ่าผู้แก่เพิ่นใจจดใจจ่อรอถ่าฟังตั้งแต่เช้าก็มีเนาะแม่เนาะ ผู้บางคนผัดสิว่าเทศน์เรื่องใด แม่ครัวผัดสิว่ามีบ่บุพเพสันนิวาส ผัดสิว่า บุพเพสันนิวาสก็บ่มีดอก เทศน์ในเรื่องมื้อนี้ สิเทศน์เรื่องบาปบุญคุณโทษหั่นล่ะ เป็นจั่งใด มาเทศน์ในงานบุญงานกุศลก็สิเรื่องบาปเรื่องบุญสู่คุณญาติคุณโยมฟังเนาะแม่เนาะ เทศน์ในเรื่องมื้อนี้เทศน์เรื่องบุญเหนือบาป แม่ย่าหาบทอง ลูกสะใภ้หาบถ่าน สิเทศน์ในเรื่องนี้เด้อ แต่ก่อนสิเทศน์ก็สิได้สมมติสมัญญาฉันทานุมัติให้ซึ่งกันและกันซะก่อนเด้อ ว่าพระเดชพระคุณแต่ละธรรมาสน์แต่ละรูป ชื่อเสียงเรียงนามว่าจั่งใด เพิ่นรับหน้าที่แสดงตำแหน่งเป็นอิหยังในท้องเรื่องนี้ ซั้นดอกว่า เพื่อเป็นการบ่เสียเวลา ขอสมมติสมัญญาฉันทานุมัติให้พระเดชพระคุณหลวงพ่อผู้เพิ่นนั่งอยู่ทางด้านขวามือของอาตมาภาพ พุ้นละแม่ ผู้นั่งอยู่ทางใกล้แดดแดดจักหน่อยพุ้นละ ชื่อเสียงเรียงนามเพิ่นก็คือ หลวงพ่อพระครูปลัดสวรรค์ ประภัสสโร เจ้าอาวาสวัดท่าเรียบ บ้านบึงไข่โนน อำเภอเมือง จังหวัดขอนแก่น บ่ใกล้บ่ไกล ส่ำไก่บินตกนี่ละยาย เพิ่นเป็นเสี่ยวกันนำเจ้าภาพ เป็นเสี่ยวยามใดบัดตี้ บางสันเข้าแล้วหั่นล่ะ ก็เลยถาม เลยเป็นเสี่ยวกันซ้ำ พะนะว่า เพิ่นก็ว่า 05 หั่นละ บ่ได้บอกเลขเด้อ พ.ศ. เกิดเพิ่นซั้นเด้ ก็มื้อนี้สิสมมุติสมัญญาให้หลวงพ่อเป็นอิหยัง บัดสิว่าในท้องเรื่อง สิให้หลวงพ่อนั่นเป็นแม่ เป็นแม่หม้ายซ้ำเด้ มีอยู่ติแม่หม้ายอยู่เนี่ย บ่อึดแม่นบ่แม่ใหญ่ เป็นแม่หม้ายในท้องเรื่องนี้ ชื่อว่าแม่ใหญ่จันที บ่บ้านอื่นบ้านไกลดอก บ้านตำแยเฮานี่ล่ะ ผู้ใดเป็นแม่หม้ายก็เสียกันเด้อทั้งบุญเด้อ ก็ขอกราบอาราธนานิมนต์พระหลวงพ่อพระครูเทศน์สู่พี่สู่น้องไปจนจบในเรื่องนิทานพุ้นละก็ดอย สมมติสมัญญาฉันทานุมัติให้หลวงพ่อแล้ว ปริวรรตถัดกันมาเบื้องซ้ายของอาตมาภาพ ผู้หน้าขาวเปิ้นเบิ้นคือดอกฝ้ายเมืองเลยพุ้นยาย ชื่อเสียงเรียงนามเพิ่นชื่อว่าพระอาจารย์วิลาศักดิ์ ธรรมทินโน พำนักพักพิงอยู่ไสผัดสิว่า อยู่วัดโชคอำนวยพร บ้านโคกสำราญ ตำบลค่ายบกหวาน อำเภอเมือง จังหวัดหนองคาย มาไกลเติบอยู่เด้หนองคายเนาะแม่เนาะ แต่หมู่เจ้าว่าให้ไปเยี่ยมไปยามก็สิบ่อยากไปเด้เนาะแม่เนาะ มันไกลเนาะ มาจากหนองคายพุ้นเด้เพิ่น มามื้อนี้ก็สิเพิ่นรับหน้าที่แสดงตำแหน่งเป็นนางเอก มื้อนี้สิเป็นนางเอก เพิ่นให้เพิ่นเป็นนางเอก ชื่อว่านางกาลี นางก็บ่ได้อยู่บ้านนี่ดอก บ้านเค้าบ้านเก่าเพิ่นก็ได้ บ้านเค้าบ้านเก่านางหั้นอยู่บ้านหนองบัวพุ้น ทางโศกนกเต็นพุ้นแม่ แต่ว่ามาเป็นไพร่ มาเป็นไพร่บ้านตำแยนี่ซั้นเด้ ชื่อว่านางกาลี ก็ขอกราบอาราธนานิมนต์พระอาจารย์เทศน์สู่พี่สู่น้องไปจนจบในเรื่องนิทานพุ้นละก็ดอย สมมติสมัญญาฉันทานุมัติให้พระอาจารย์ทั้งสองธรรมาสน์แล้วเรียบร้อย หันมาทางผู้ข้าผู้มีปัญญาหน่อย ถอยปัญญาลง ปลงปัญญาไว้ ผู้เว้าอยู่นี่ละแม่ ผู้บางคนผัดสิว่า สมาเว้าเก่งตายมันแท้ผัดสิว่าเนาะแม่เนาะ ผู้บางคนก็สิคิดในใจซั้นดอก ชื่อเสียงเรียงนาม ชื่อว่าพระธนากร ญาณโมลี พำนักพักพิงอยู่วัดศรีคุณเมือง ตำบลในเมือง อำเภอเมือง จังหวัดหนองคาย โอ้ย คือสมาไกลแท้ผัดสิว่า มาแต่พุ้นสอง สิมาลุ้มพระขอนแก่นซั้นเด้ มาเทศน์ทั้งพี้ ผู้ข้ามามื้อนี้ผัดสิว่าเป็นอิหยัง ผัดสิว่ากะสิเป็นพระเอกหั่นละแม่ แนวใดมันดีกะสิเจ้าของนี่ละเป็นเนาะ ผู้เฒ่าผู้โอเพิ่นก็เป็นแล้ว บัดนี้ผู้ข้าสิเป็นพระเอก ชื่อว่านายมานพ เป็นลูกชายของแม่ใหญ่จันทีหั่นละ เป็นลูกชายของแม่ใหญ่จันทีในมื้อนี้ เมื่อคุณญาติคุณโยม เข้าอกเข้าใจดีแล้วว่าธรรมาสน์ใดว่ารูปใดแสดงตำแหน่งเป็นหยัง บัดนี้สิฟังเทศน์เรื่องบุญเหนือบาป แม่ย่าหาบทองลูกไพร่หาบถ่าน ดังพระเดชพระคุณผู้ได้รับแล้วซึ่งหน้าที่ของตนเองสืบต่อไป ขอนิมนต์ข้าน้อย บัดนี้ เดิมเสียงอีสานภาค ฝากคำกลอนวันเบื้องพระเดียงแล เทศนา น้ำฝนหยาดจากฟ้า สะโลมหลั่งลงดิน ธรณีโลกไกกะซุ่มเหลืองผิวพื้น สัตว์อยู่พื้นภูมิใต้ มโนใสสอยซื่น พฤกษาศาสตร์ระดาษพื้นขจีด่วนปงเขียว แสงพระธรรมสาดเกี่ยว กวมแผ่นนั้นพื้นไต ไผผู้มองเห็นธรรม ซ้ำอุราสดชื่น คือดังพื้นพรมห้อง คันลูกกาลูกลุม ซุ่มเสมอด้วยน้ำมันฝนย้อยหยาดลง มื้อนี้โยมผู้เป็นองค์ได้ตั้งแต่งศีลทาน ก็กิจการเนาะกองบุญ ให้เกิดคุณหนุนช่วย ฉันก็ดีเนาะใจด้วย โมทนาสมมาตรญาติพี่น้องทุกถ้วนหน้า ก็มาพร้อมว่าดังกัน เจตนาทุกท่านนั้นบ่ผันแปรแปรปรวน หวนลำเพิงลำลึกต่อพระธรรมเสมอหน้า อินจังได้หมุนเอาข้า เทศนาไพโพธิ์สดที่ผลเกิดแล้ว พระคุณแก้วแก่นพระธรรม สัพพะรัตสังนะ ธรรมรัตโส สินาติ รสพระธรรมนี่เลิศล้ำยิ่งกว่ารสทั้งปวงเน ดวงหทัย เสียงกะเลิศวิไล เนาะใสเมาคอยศรัทธาเจ้า ภูมิในใจใสสว่างนะ ฟังเตฉันสิกล่าวอ้าง คันเป็นขอนต่อคดี แล้วบัดนี้ โยมพ่อคันโยมแม่ศรัทธาเอ้ย เป็นจังใดดีบ่ สุขสำราญกันดีบ่ คงสบายทุกเช้าค่ำเนอ สาธุ สาธุ สาธุเด้อ ผู้ฟังธรรมมื้อนี้ เจริญมั่นเนอ มื่นวัสสานั่นละนา ศรัทธาอยู่ โอ้ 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 เนือง โอ้ นั่นเนอ อตีเตกาเล ในอดีตกาลนานมาแล้ว ณ หมู่บ้านเวรุคาม แขวงเมืองวัดชี มีครอบครัวครอบครัวหนึ่ง ซึ่งไม่ร่ำรวยเท่าไร ได้อาศัยกสิกรรมกิจเลี้ยงชีวิตอย่างสบาย ผู้เป็นลูกชายชื่อว่านายมานพ เมื่อนายมานพอายุครบ 20 ปี นางจันทีผู้เป็นมารดาจึงได้ไปสู่ขอสาวโสภาผู้มีตระกูลเสมอกันมาเป็นภรรยา ชื่อว่านางกาลี ได้ 2 ปีผ่านกายมา ได้บุตราไว้เชยชมคนหนึ่ง แต่ว่าคนเป็นภรรยามีวาจาแข็งกระด้าง งานทุกอย่างจะไม่ค่อยสนใจ เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง นายมานพจึงพูดกับภรรยาของตนเองออกไปว่า กาลีเอ้ย กาลีเอ้ย หน้าที่เมียเจ้าบ่ฮู้ มีแต่ขู่ปานงูเห่างูส่วง กิจการงานทั้งปวงโลดบ่สนใจด้วย ซอยแหน่เปียงงานสร้าง เฮือนมัวหมองกะกวาดแหน่ พอแต่ได้ลูกน้อย พอปานขึ้นนั่งเมือง ปานเป็นเจ้าพ่อพญาแท้กาลี ตังสุตวาสากาลีปานะ ฝ่ายว่านางกาลีถูกสามีพูดต่อว่า จึงทำท่าไม่พอใจ ใครเล่าใครรับอาสาให้ฉันมาจากบ้านแม่ พ่อใหญ่แก่ไปวอนขอ พี่มานพก็เหมือนกัน รับปากว่าจะไม่ให้ฉันยุ่งกิจการบ้านเรือนแต่อย่างใด นี่ฉันผิดด้วยหรือกระไร ว่าจั่งใดก็พี่มานพ ว่าจั่งใดก็ หว่างหนึ่งนี่ได้ยินบ่คัก ได้ยินแต่ว่างูเห่างูสางูส่วง แดดฮ้อนๆ จั่งซี้มันจั่งบ่ตอดคอมันตายแน่แท้มื้อนี้หรอ อันเว้าอยู่เดี๋ยวนี้ อ้ายเว้า อ้ายว่านั่นบ่ได้ยินว่าซั่นเถาะ หูยินอยู่หั่นล่ะ แต่มันหูยินบ่คัก เอา คันยินบ่คักก็สิเว้าสู่ฟังใหม่ซั่นน่ะนาง ลองเว้าลองว่ามาเบิ่ง ที่ข้อยว่าอยู่นี่ ข้อยว่าหน้าที่เมียเจ้าบ่ฮู้ มีแต่คู่ปานงูเห่างูส่วง กิจการงานทั้งปวงโลดบ่สนใจด้วย ซอยแหน่เปียงงานสร้าง เฮือนมัวหมองก็กวาดแหน่ ตั้งแต่ได้ลูกน้อยปานขึ้นว่านั่งเมือง ปานเป็นเจ้าพ่อพญาพุ้นตั๋วเจ้าหั่นน่ะกาลี คุณพี่เอ๋ย สิมาบอกกาลีเฮ็ดหยัง กะยังว่ากาลีเมื่อย กะยังว่ากาลีเมื่อย กะยังว่าข้อยเมื่อย เอา สิมาเมื่อยหยังคักแน่แท้ อิหยังเจ้าก็บ่ได้เฮ็ดได้ทำ เฮือนซานลานแป้นก็เป็นย่าเป็นคนปัดคนถู ถ้วยชามน้ำมะกอน เสื้อผ้าหน้าแพรก็ข้อยเป็นคนจัดการ แนวอยู่แนวกินก็แม่นข้อยกับแม่พี้ตั๋ว เป็นคนเฮ็ดสู่อยู่สู่กิน เจ้าคือสิมาเมื่อยคักแน่แท้ คุณพี่เอ๋ย อันแม่นอยู่ดอก อันที่พวกเจ้าเว้าเจ้าว่ามานั่น พวกเจ้าเป็นคนเฮ็ดคนทำ แต่ว่าการเป็นแม่ลูกอ่อนนี่มันยุ่งมันยากส่ำใด เจ้าสิมาฮู้จักนำแม่ย่าแม่ญิงซั่นติเดี๋ยวนี้ คือคุณพี่ เอา เป็นแม่ลูกอ่อนมันสิมายุ่งมายากส่ำใดเดี๋ยวนี้นาง บ่ยากจั่งใด เจ้าก็คิดเบิ่งแหน่เป็นหยัง บักหมีลูกชายเจ้าหั่นน่ะ มันเอาง่ายคือบ้านคือเมืองเขานั่น ข้อยก็บ่แปลกอกแปลกใจดอก อันนี้อีหยัง ตื่นเช้ามาลูกมันไห้มันกวนมันแอ่ว ผู้ใดมาเบิ่งซอยข้อย มันบ่มีคนมาเบิ่งซอยข้อย ข้อยก็เมื่อยเป็นตั๋ว ตกกลางค่ำกลางคืนมาลูกมันกวนมันไห้มันแอ่ว ผู้ใดล่ะมาเบิ่งซอยข้อย ข้อยก็บ่เห็นผู้ใดมาเบิ่งซอยข้อยเด้ ข้อยก็ได้เบิ่งเอาคือเก่าหั่นตั๋ว เดิกๆ มาบัดนี้อีแม่เอ๋ย บ่ว่าแต่ลูกมันกวนล่ะ เดิกๆ มาพ่อมันผัดกวนตื่ม มันก็เมื่อยเป็นตั๋วคนน่ะ เอาแน่ๆ อ้าว เรื่องจั่งซี้เจ้าก็มาเว้าสู่คนฟังเนาะกาลี เว้าโลดล่ะ มื้อนี้เป็นหยังข้อยสิบ่กล้าเว้ากล้าว่า อันข้อยถามเจ้าแหน่ดอกคุณพี่ ถามว่าจั่งใด แม่ย่าหั่นแพงไว้เฮ็ดหยังเหรอ เอ้า แม่ของเจ้าแพงไว้เฮ็ดหยัง แพงไว้ถ้าเผาหัวปอดบ่ คือบ่ใส่ลาวเฮ็ดการเฮ็ดงาน สิมาบอกกาลีคนเดียวมันเป็นไปบ่ได้ดอกมื้อนี้คุณพี่ เจ้าสิเว้าจั่งซี้มันก็บ่ถืกดอกล่ะกาลีเอ้ย โพดแต่ถืกโพด เป็นหยังข้อยสิว่าบ่ถืก การเฮ็ดสิ่งเฮ็ดของ การปัดถูเฮือนซานลานแป้น หน้าที่เฮือนหน้าที่ซานมันเป็นหน้าที่ของเจ้า เจ้าอย่าสิเว้าจั่งซั้น ย่าลาวได้ยินลาวสิเครียดเด้ สิมาแพงไว้เผาหัวปอดจั่งใด ซ่างเว้าซ่างว่าแท้เจ้าหั่นน่ะนาง เครียดก็ซ่างแม่ย่าดอกคุณพี่เอ๋ย ข้อยนั่นบ่ได้งึดบ่ได้ง้อแม่ย่าพอเม็ดพอน้อยดอกคุณพี่ อันการเฮ็ดเวียกเฮือนเวียกซานนี่เจ้าฮู้จักบ่ ว่าจั่งใด มันเป็นหน้าที่ของผู้ย่าผู้ญิงเด้ เจ้าเป็นผู้ย่าผู้ญิง นึ่งข้าวนึ่งน้ำก็แม่นของเจ้า ซักผ้าซักแพก็แม่นของเจ้า ล้างถ้วยล้างชามก็แม่นของเจ้าตั๊ว เป็นหน้าที่ของผู้ย่าผู้ญิง จั่งซั้น ข้อยถามเจ้าอีกจักคำแหน่บัดนี้คุณพี่ ถามอีหยังบัดเนี่ย แม่ของเจ้าลาวบ่แม่นผู้หญิงซั้นติหือเดี๋ยวนี้ฮะ แน่ เอ้า แม่ใหญ่บัดเนี่ยเว้าคำใดก็คาแต่คำเก่าแท้บัดเนี่ย เอาจั่งซี้ซั้นนะ คันเจ้าบ่เข้าอกเข้าใจก็ได้กาลี เอาจั่งใดคุณพี่ ข้อยสิบอกหลังสั่งสอนเจ้าจักวังจักคราว คันสิมาคาแต่เถียงกันอยู่นี่ เขาเจ้าสิเว้าพื้นทันขวัญดอกหล่า อันสิสอน จั่งซั้น ซุมื้อซุเว็นนี่บ่แม่นสอนข้อยอยู่ซั้นติคุณพี่ แต่ปานนี้เจ้าก็ยังบ่จำ ยังมาเถียงแจ๊ดๆ อยู่นี่อยู่นาง เอาแต่เจ้าสิสบายอกสบายใจ แล้วแต่เจ้าสิเว้าสิว่ามาดอกคุณพี่เอ๋ย เอา ข้อยซั้นข้อยสิบอกหลังสั่งสอนเจ้าเด้อนางเด้อ เอา ลองเว้าลองว่ามาเบิ่ง บัดนี้นา จั่งว่าดูลาเจ้า เฮาผู้มีนอสองขา อีกสองตาจ้องมองแวง เฮาผู้มีสองแขนและปากเดียวจ่อบ่ หูคิ้วกะครบสองนิ้วนา ทุกข์ย้อนปากย้อนท้องพวกมนุษย์คนเฮา เว้าบ่ฟังความกัน แดกดันไปตามลิ้นเด้อ หูได้ยินปากผัดเว้า หูได้ยินปากผัดจ่ม ดังคอกคอกบัดแม่นโกน หาลางเทื่อกับมิดจ่อย กับยังฟื้นว่าเต้าโกน นะละคนแม่นคนเว้าได้แฮ่งสิมากด้วยปัญหา ขอขมาอภัยสัญญาว่าสกปรกยิ่งเน่อ อันเรื่องจริงในตนนี้บ่เสริมเอาสร้างเรื่องจี งืดหลายเด้ อย่างปากเขตปากเมา จักไผเว้าบ่กล่าวสอนนี่ดอก เขาเอามือพุ่นดอกฟ้อน ปากหักม่วนใช้อยู่ ปากหม้ออิงพุยอิง แต่ตัวบ่เป็นกาว ดังเรื่องราวต่อไปนี้ นิทานไขไผสั่งยา ย้อนปากเว้าขอบตำรา โพดขมขมสมสม หรือบ่หม่อมแม่นหมดแดงนี่นะ อีกบ่นานสิรู้แจ้งปากไผหนอสิมีสี พอกะวีท้องผิด เฮ็ดให้สมดอกเล่าเรื่องเน่อ อย่าฟ้าวเอียงขวาใส่ ทั้งสองไล่ไผกับยา อดีตผ่านกายมา ตั้ง 2,000 ปีปลายได้เลยแล้วล่วงบ่ม นิทานนี่กะบ่สอนนี่นะ เมื่อผัวบีบข้าวปูละ เมียนั้นเฮ็ดน้ำยามา ให้ยาเป็นคนสดจังเกิดความดักลังเล่า แพ้สีขาวถืกดำมือ มันจนใจผู้สิฟอก สักบ่ออกน้อพอสอละ สักบ่ออกน้อแม่สอนต้องดำมือ ว่าตื่มกันนั่นล่ะนา สันทาอยู่ กาลี แน่ เอาแม่นหยังบัดเดียว อาจสิมาเอิ้นข่อยเฮ็ดหยังบัดนี้คุณพี่ เอาก็เอิ้นเจ้าตัว เจ้าซื่อกาลีหั่นแม่นาง อาคุณพี่เอ้ย ข่อยซื่อกาลีมันกะจริงอยู่ดอก บ่แม่นไปอำเภอสิมาเอิ้นเต็มซื่อเต็มเสียงหยังกะดอกกะเดียแท้เดี๋ยวนี้คุณพี่ เอาบ่เอิ้นเต็มซื่อเต็มเสียงติ เออ เอิ้นแต่ว่าลีซื่อๆก็ได้ดอก เอิ้นซื่อเล่นซื่อว่าลีก็ได้ดอกว่าติ เอิ้นแต่ลีก็ได้ บ่ต้องว่ากาลีดอก ย้านมันเป็นแนวอื่น เอา คันซั่นสิเอิ้นแต่ลีก็ได้ดอกนาง เออ ลาลี จังซั่นแน่แม่ กาลี กาลีนำผู้นี้ว่านี่แม่ นะ ลานางเอ๋ย น้องเจ้านั้นอย่าฟ้าวเคียดหรือขมเด้อนางเด้อ ขออวบลุมข้องขนาน อย่าว่าผัวนั้นเป็นกลางเด้อย่างผิดทางตีนตำไม้ไหลผิดเมืองน้ำเซาะฟาง กับเมียพี่พี่บ่สาง แต่อยากทำให้ถูกต้องกับยายเฒ่าแม่ชะลามนี่ดา เมื่อทุกข์ยังค่ำค่า ยาทุกข์ยังค่ำค่า อย่าคิดเพิ่งอาศัยหลาย ขายบ่มีราคา สาดว่าแนวของห่างเน่อ สร้างตัวใดมันเฒ่า ขืนหลักสูง ต้องขาสั้น มีดคมบินคุ้มพาน แม่นสิฟันไม้อ้อย อย่าวางท่อนสิขาดกลาง นี่นะ ยานั้นเปรียบดังของห่าง พระข้าหลวงคันเลยหนี กาลีเหมือนทองดี แม่ยาคือทองเกมเนอ ใส่บ่กี่ดอกเด้อน้อง สิหวังของกินแห้งย้อน แม่นหวังใดกะหวังเป่า เพิ่นมั่นยืนนำเฮา นับว่าบุญมากแล้ว ได้เพียรเลี้ยงต่อพระคุณนะ บ่พอวน อย่าให้วนปน สิเกิดเป็นตบ ลุมสิกลายเป็นไฟ ไก่สิกลายเป็นแห้งเน่อ แหน่งสิกลายนอเป็นเสียน ครัวเฮือนเฮาฟ้าสิผ่า งัวสิเห่าคือหมา หมูสิฮ้องอำแด คันแมวน้อยขึ้นอยู่เปิงนี่นะ บ่พอเวิง อย่าให้เวิง จงคิดเบิ่งให้มันดี เฮาสามีภรรยากัน อย่าละหลวมว่าในริมเน่อ อย่าอยากซิมนะของสม สะเหลงนายท้องสิปวน น้องนั้นเหตุบ่สมควร พี่จังเตือน ขานน้องเจ้า ให้จำเข้าใส่มาโน นั่นละนามเนอ พระนางนี้ โอ้ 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 เนอ โอ้ นั่นเนอ จังซั่นล่ะนางเอ้ย คือจังอ้ายเว้าอ้ายว่า เจ้าสิไปถ่ากินเหือกินแห้งนำยา บ่แม่นหยังแม่นแนวดอก ยาเล่าเปรียบดังของห่าง พ่อค้าลวงเลยหนี กาลีเหมือนทองดี แม่ยาคือทองเก ใส่บ่เกดอกเด้อน้อง สิหวังของกินแห้งย้อน แม่นหวังได้ก็หวังเปล่า เพิ่นมั่นยืนนำเฮา นับว่าบุญมากแล้ว ได้เพียรเลี้ยงตอบพระคุณ อย่าสิเว้าสิว่า อย่าสิจาไปจังซั่นสา เฮ็ดเวียกเฮ็ดงานมันก็เป็นหน้าที่ของลูกไพร่ เป็นหน้าที่ของเจ้า อย่าสิไปถ่าหวังกินเหือกินแห้งนำยาเถาะกาลี คุณพี่เอ๋ย บ่ต้องมาสั่งมาสอนกาลีดอก กาลีนี่ใหญ่พอเหือพอแห้งแล้ว บ่ให้ผู้ใดมาสั่งมาสอนกาลีย้อนดอก คันสั่งกาลีนั่นก็บอกกาลีมาตรงๆ โลด ตราบใดว่าแม่ย่านั่นบ่ฮู้จักเฮ็ดเวียกเฮ็ดการเฮ็ดงาน อีกาลีนี่ก็บ่เฮ็ดคือกันละมื้อนี่คุณพี่ โอ้ เจ้าซ่างเว้าซ่างว่าแท้ สิบ่เฮ็ดจั่งใด ก็ยังบอกยังสอนแล้วเด้ ว่าเป็นเฮ็ดจั่งซี้ กวาดเฮือนกวาดซาน หาข้าวหาน้ำ ซักผ้าซักแพ มันเป็นหน้าที่ของผู้เป็นเมีย เป็นหน้าที่ของเจ้าซั่นเด้ คุณพี่เอ๋ย แม่นหยัง แต่งข่อยมามื้อนี้ แต่งข่อยมาเป็นเมียเด้อ บ่ได้แต่งข่อยมาเป็นขี้ข้าเด้อคุณพี่เด้อ เอา ก็ว่าแต่งมาเป็นเมียหั่นล่ะ คันแต่งมาเป็นแนวอื่นก็บ่เว้าจั่งซี้ดอก คันว่าแต่งมาเป็นเมียแล้วสิมาบอกข่อยเฮ็ดหยัง ก็ใส่แม่ย่าพู้นแหล้วเป็นคนเฮ็ดคนทำนั่นเดี๋ยวเนี่ย ห้วย เว้าจั่งใดก็ซ่างบ่ฟังความแท้เจ้า ย่านไอ้กาลี ห้วย ก็ฟังอยู่หั่นล่ะ คันมันบ่ฟังมันสิได้ยินคักปานนี้บ่เดี๋ยวนี้คุณพี่ บ่ต้องมาสั่งมาสอน บ่ต้องมาเว้ามาว่าดอก ซุมื้อซุเว็นนี่สิทธิผู้ชายกับผู้หญิงมันเท่าเทียมกันหมดแล้ว เข้าใจบ่ เอา มันเท่าเทียมกันแนวใดจ๊ะเนี่ย เอา เมียสิเฮ็ดแทนผัว ผัวสิเฮ็ดแทนเมียก็ได้ตั๊ว เฮือนซานบ้านซ่องผัวก็เฮ็ดได้คือกันตั๊ว เดี๋ยวนี้บ่ว่าตั้งแต่เมียตั๊วเดี๋ยวเนี่ย เจ้าเว้าจั่งซั่นมันก็บ่ถูกดอกล่ะ ตั้งแต่กี้แต่ก่อนผู้เฒ่าผู้แก่ก่อนสิเข้าพาขวัญป้อนไข่หน่วยเพิ่นก็บอกก็สอน เพิ่นก็ยังว่าผัวเมียนี่กูมึงอย่าได้ว่า ข้อยและเจ้าจนเฒ่าสัวสิวัง ยามกินข้าวให้ผัวแพงกินก่อน คันมันเหลือแต่ก้างอีนางน้องจั่งค่อยเล็ม เขาก็ยังว่าจั่งซี้หั่นเด้ อันเขาว่าจั่งซั้น ตะกี้เจ้าบ่จำซั้นติ โอ้ย สิมาจำใส่หัวสมองเฮ็ดหยัง คุณพี่เอ๋ย ซุมื้อซุเว็นมันบ่เป็นจั่งซั้น มันแม่นอยู่ดอกตั้งแต่กี้ที่เจ้าเว้าเจ้าว่ามานั่นคุณพี่ มันเป็นจั่งใด อันซุมื้อซุเว็นนี่ อันผัวเมียนี่กูมึงให้เมียว่า เนี่ย ข้อยและเจ้าผัวเว้าสู่วัน เขาก็ว่าจั่งซั้นซั้นตั๊วเดี๋ยวเนี่ย โอ้ เจ้าซ่างว่าแท้ ผู้ใดพาเว้าพาสอน เหมือนบ้านตำแยเขาสอนลูกไผ่จั่งซี้ติ ห่วย บ่มีไผผู้ใดพาสอน กะอีกาลีนั่นล่ะ เฮ็ดสู่เบิ่งเป็นโตอย่างอยู่นำหมู่นี่เดี๋ยวเนี่ย ห่วย คุณพี่ ว่าจั่งใด สอนข้อยติหว่างหนึ่งนี่ เอาก็สอนหั่นตั๊ว ฟังบัดนี้ข้อยสิสอนเจ้า สอนไผ สอนผัว แม่งบ่บัดเนี่ย บ่มีดอก คนสิมาบอกหลังสั่งสอนผัวนั่นหาไสก็บ่มีดอกล่ะ บ่มีได้จั่งใด อีกาลีกำลังสิเฮ็ดอยู่นี่เด้ เอา คันเจ้าเว้าเจ้าว่าจั่งซั้น คันเจ้าว่าแม่แนวสิบอกหลังสั่งสอน คันความคิดความอ่านเจ้ามันต่างจากพี่ เจ้าก็ลองเว้าลองจาเบิ่งกะโดกาลี ฟังก็อย่าฟังซื่อๆ ได้ล่ะ แม่นหยัง เห็นบ่บักหมีมันนั่งอยู่ข้างปลั๊กไฟหั่น เบิ่งมันนำแหน่ เอา นี่บ่ เออ นั่นล่ะบักหมีหั่นน่ะ อันเล่นอุลตร้าแมนอยู่นี่ติ กะจั่งซั้นตั๊ว เบิ่งมันนำแหน่ ลูกเต้าก็ได้ไฟช็อตตาย เฮ็ดจั่งใดหั่น เอา สิเบิ่งสิแยงดอกล่ะ เว้าเบิ่ง เออ ฟังข้อยดีๆ เด้อ คันข้อยถามกลับคืนตอบข้อยบ่ได้หัวแตกนะ ข้อยสิบอกนะ นี่ น้ำเติมตามไต ไฟพวมแห้ง แห้งพวมเซิน เกินสิไกลขึ้นฟ้า กาลีเว้าต่อ นกยูงนะ เมียสิตำป่นกุ้ง ส้มบักฮุ่งให้ผัวกิน หลานวีรศักดิ์หน้าที่นุ่งคันนั่งพายเห็น เอาหัวแต่ใจเจ้าของแล้ว มีดเล็กดีบ่มีบาน ซื่อว่ายอนอันทำพาน ให้เสือลานโลดทอหน้า บ่มียานบาปวินนะ เต้นรถเด้อไผสิเต้น เขินเข็นครอบครัว ลัวรถเด้อปืนกล น้ำหล่นเด้ออากาศนะ ผิดตำราบ่เคยย้าน ผิดตำนานบ่เคยย้อน ฝากให้ผิดตำดอน หรือตำปลาคือเพิ่นเว้า เสี่ยวจิ้มปลาแดกบอง ปล่อยแต่หมาพวง คือหมาแม่บ่มีเสียง สิขึ้นเคียงแนวเดียว กะมุนเป็นเด้อเนื้อนะ สมเป็นเมียอย่าเอาเยี่ยง ถ้าเที่ยงผัวกะแล้วแต่ หาเทื่อแข้วหมู่แม่ ถืกมีเหตุหักบินลาว อย่ามาเว้าคันโทษฉัน บัดนี้ฟังภาคบ้าน เมียสิสั่งสอนผัว บ่กลัวเลยมวยไทย เข้าทอง พองมัดสาย ฮู้ว่านายบ่แพ้แล้ว สามมีโกกะคือพร้อม ซื่อว่าสั่งเลือกขอ นั่งประทับตั้ง 500,000 บ่มีเตื้องสามีคน ว่าแล้วเผยผิดพ้นออกเลทธา มายาเยง เสียงได้ผัวสิตายใจต้องอ่อน ยอมสั่นเฟ้นนะ กามลีนาง ผู้งามงาม นั่งอยู่นี่ก็เลยเว้าคันบอกว่า ละพี่มานพขา เอาห้วย ได้ยินบ่เอิ้นเดี๋ยวเนี่ย เอาก็ได้ยินตั๊ว ได้ยินคือบ่ครับ เอา เจ้าก็สิค่อยครับนำปานเด็กน้อยเว้านำพุ้นติเจ้านี่กาลี เว้ากับเมียก็ต้องครับซั่นตั๊วเดี๋ยวเนี่ย ห้วย สินั่งเสยเตยเว้ย แต่คันเมียเอิ้นนะ เอาครับก็ครับซั่นน่ะ ครับ ครับ มาสงครับคอยเป็นตาย้านคอยแฮงแท้ละบัดนี้ฮะ ครับดีๆ ให้มันหนักแน่นกว่านี้บ่ได้ติ เอาครับพะละละนางเอ้ย เจ้าเว้าเจ้าว่าหยังมากก็สิครับตอบเหมิดหั่นละนาง เอาจังซี่ เอาจังใด ครับใหม่เด้อ ซั่นครับใหม่เด้อ เอาว่าเบิ่ง ครับให้มันดีๆ ครับให้มันหนักแน่นกว่านี้เด้อ กาลีนางผู้งามงาม นั่งอยู่นี่ก็เลยเว้าคันบอกว่า ละพี่มานพขา ครับ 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 อดสะหวาดเนี่ยทนมื้อเนี่ย อดสะหวาดเนี่ยทน เบิ่งข่อยเป็นตัวอย่างเด้ออีแม่มื้อเนี่ย ภาษาผัวซื่อๆ นี่บ่ต้องไปย้านมัน เบิ่งข่อยเป็นตัวอย่างโลดมื้อเนี่ย เต็งมันอยู่คือขี้ดินก็ได้ตั๊ว ภาษาผัวซื่อๆ มื้อเนี่ย บ่ต้องไปย้านมัน เบิ่งข่อยเป็นตัวอย่างโลดอีแม่ ละการเป็นผัวเมียนาน บ่แม่นแนวเป็นเล่น ต้องเอากันมันแก่น ต่างฝ่ายยอมตายแทน มอบชีวิตให้ได้ จังสมเอิ้นว่าคู่ของนะ ถ้าหากพี่ฮักน้อง ภาษาเมียบ่สำคัญ เมียบอกฟันคอหอย ผัวต้องทำตามเมียสั่ง จังสิเป็นผัวแท้นะ แม่กับเมียไผสูงค่า ตีราคาเบิ่งจักหน่อย คันแม่ยังบ่ได้คอย คันแม่ตายเมียอยู่อย่าง สิเอาแม่หรือว่าเมียนะ แม่เป็นไข่เมียเป็นเนื้อ สิฟักตอนคันเลือกไข่ ตัดสินใจเอาเอง บ่ต้องเก่งให้ลองเว้า หากพี่นักทางญาเฒ่า กะเอาเล่าเฮ็ดเมียโลด ฉันบ่โกรธทอก้อย สิขึ้นบ้านดอกปอยวางนะ การที่เป็นแม่ฮัง บ่เห็นว่าผู้ใดตาย ผู้ชายมีอยู่เต็มเมือง พินว่าชีบ่เคยแลงนะ บ่มีผัวแล้วพอกแปง ถ้าศพแดงแต่งตัวใหม่ เอาให้นำสมัย ย้านผู้บ่าวซ้ำน้อย ตายย้อนมือลาทันนะ ถ้าหากพี่ฮักน้องนั้น ทุกสิ่งอย่างในเคหา ต้องมอบเวรเข็นมา อย่าสู่ขึ้นคันของพี่ ต้องฟังแต่ทั้งน้อง ทำตามใจที่เมียสั่ง หากเมียว่าเฮอ แล้วบ่ฟัง เตรียมตัวเป็นพ่อห่าง อย่ามาเอิ้น แม่บักนายนั่นดอกนา นางเอ้ย ลัน จังสันละคุณผี ถ้าหากพี่ฮักน้องนั้น ทุกสิ่งอย่างในเคหา ต้องมอบเวรเข็นมา อย่าสู่ขืนขัดข้อง พี่ต้องฟังแต่ทางน้อง ทำตามใจที่เมียสั่ง หากเมียเว้าบ่ฟัง เตรียมตัวเป็นพ่อฮ้าง อย่ามาเอิ้นแม่บักนาย อย่ามาเอิ้นแม่บักหมีละมื้อนี้ เข้าใจบ่คุณพี่ เข้าใจอยู่นางเอ้ย เว้าอยู่เดี๋ยวนี้ว่าในครัวเฮือนอยากเป็นใหญ่ว่าติ ในครัวเฮือนหลังนี้ กาลีน้องต้องเป็นใหญ่ เข้าใจบ่ ใหญ่แนวใด ใหญ่กว่าเจ้า ใหญ่กว่าแม่เจ้า ในครัวเฮือนหลังนี้ต้องฟังความกาลีคนเดียว บ่ว่ากาลีนั่นสิบอกให้เฮ็ดหยังทำหยังก็ต้องเฮ็ดต้องทำ บอกซักเสื้อซักผ้าก็ต้องเฮ็ดต้องทำ บอกล้างถ้วยล้างจานก็ต้องเฮ็ดต้องทำ เข้าใจบ่ เข้าใจอยู่ล่ะเอ้ย ขออย่างเดียวอย่าปล่อยให้อ้ายนี่เป็นฮ้างเด้อล่ะเด้อ เออ ข่อยบ่ป๋าเจ้าแท้แน่นอนดอกคุณพี่ ว่าแต่เจ้าฟังความข่อย คุณพี่ ว่าจั่งใด คันเข้าใจดีแล้ว กาลีน้องสิได้ไปแล้วเด้ ไปไสบัดเนี่ย หมู่กาลีเขามาเอิ้น เอิ้นไปไส เขาว่าขาขาด เอา ขาขาดสิมาเอิ้นเจ้าเฮ็ดหยัง เจ้าบ่แม่นหมอ บ่แม่นพยาบาล ขาขาดก็ไปโรงพยาบาลอำเภอพลพุ้นตั๊ว เอาคุณพี่ แม่นหยัง อันขาขาดมันบ่แม่นขาขาดจั่งซั่น มันบ่แม่นขาหลุดออกจากกันจั่งซั่นเด้เดี๋ยวนี้คุณพี่ ขาแนวใด แม่นขาอีหยัง ขาไพร่ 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 ขาไพร่เขาขาด อันว่าอยู่เดี๋ยวนี้สิไปเล่นไพ่ซั่นติยะเนี่ย ก็ไปเล่นนั่นตั๊ว แนวมันสิได้เงินได้คำนั่น อ้าว คันเจ้าว่าจั่งซั่น ข่อยก็บ่ขินบ่ขัดเจ้าดอก คันเจ้าอยากไปเล่นไล่ก็ได้หั่นน่ะนาง แต่ว่าคันสิไปก็เอาลูกไปนำแหน่ เอาบักหมีไปนำแหน่ เอาเสียมันไปนำเฮ็ดหยังบัดนี้คุณพี่ เอา เทื่อมันฮ้องมันไห้ มันแอ่วหาแม่มันก็สิได้อยู่ข้างเจ้าหั่นตั๊ว โอ้ย ภาษาบักหมีซื่อๆ เสียมันไปนำเฮ็ดหยัง ให้มันนั่งเล่นโตการ์ตูนอยู่นำบุญนี่ล่ะ บ่ต้องให้มันไปนำดอก เอา คันจั่งซั่น ข่อยก็บ่ว่าจั่งใดดอก คันเจ้าสิไปก็ไปซะซั่นน่ะนางเอ้ย คันจั่งซั่นกาลีน้องสิได้ไปแล้วเด้ เอาไปซะล่ะ โชคดีเด้อ เดี๋ยว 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 เอา แม่นหยังอีกบัดเนี่ย พี่ ว่าจั่งใด ก่อนสิไปให้กาลีใส่แหน่ ใส่อีหยังอีก ซักสิ้นให้กาลีแหน่เด้อ สิ้นอีหยังบัดเนี่ย สิ้นเลือด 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 สิ้นเลือดกาลีเสียอยู่ในห้องน้ำพุ้นเอาคุณพี่ โอ้ย เจ้าก็ได้เนาะ เอา สิเบิ่งสิแยงสิจัดการให้ดอกล่ะ เฮ็ดให้มันเรียบร้อยเด้อ เออ ไป โชคดีเด้อล่ะเด้อ เออ ข้าวปลาอาหารมื้อนั้นก็หุงหาให้มันเรียบร้อย คันข่อยกลับขึ้นมา ข่อยบ่ได้กินละหัวแตกเทิงแม่เทิงลูกนะ ข่อยสิ เอา บอก สิจัดการไปให้ดอก เฮ็ดให้หมดซุสิ่งซุอย่างหั่นล่ะนาง คันจั่งซั่นกาลีน้องไปก่อนเด้อ เมื่อสามียินยอมทำตามทุกอย่างแล้ว นางกาลีก็ไม่สนกิจการบ้านเรือนแต่อย่างใด เลี้ยงลูกน้อยแต่อย่างเดียว นึกอยากเที่ยวก็ไปเที่ยว ก็มีหน้ากาละข้างนั้น บัดนี้นาง อ้าว อัศจรรย์ใจกุ้งละพุงบ่มีเป็นหยังไข่ อัศจรรย์นกใสควรบ่มีสีถากไม่เปียง ข่อยได้เจ้าอยู่โกนนี้นะ อาลุนเบยกะเบิกฟ้า มหาเลิกสิทธิชัยนะ อาลุนไก่นอแสงสี ได้เลิกดีแล้ววันนี้นะ เวลาดีมาถึงแล้ว ได้เตรียมตัวกะตั้งท่า พวกสะทั้งกะพี่น้องกะเตรียมท่า ท่านางฟังนะ เริ่มแรกตั้งในวายกองกะยอกู ตาเหลียวดูหาคันไข้สีใสหลาย บ่ได้แบ่งนะ คุณสมหมายเอ๋ย น้ำมันแพงขันถวายหน่อย มันผิดกูย่านขายโอ้ข่อยบ่เนียน ขันติดเพิง ติดเทียน แถมสมพานอยู่เรื่อยๆ อันแนวนั้นจังแม่นกู นะ ขอโทษเด้อกะพ่อตู้กะแม่ตู้ อย่าว่ากูเอาขายทั้งนะ บัดไปจ้างหมอลำก่อนสิ่งมาแสดง พูดว่าเพลงกะขายโอนนะ เขียนมาขอเลื่อยเหล้ายาดอง แป้งกระป๋อง สินแผววังกะพ่องนั้น สบู่พร้อมกะแว่นยิงนะ ข้างอ้อแผงค่าจ้างขึ้น 5-6 หมื่น บ่ตีเพลงนะ พระแสดงธรรมา อยากใส่ขายจักเกตโตยนะ มื้อวานนี้ ยาคูน้อยไปเทศน์แถวเก้ากอย ขาย 700 เจ้าภาพใส่ เหมารถไปกะ 700 กะมืดจ้อยกะบ่เหลือ คุณสมหมายเอ้ยนะ อ้าว คันคุณโยมนั้นบ่เชื่อ คันบ่เชื่อให้ถามดู ถามยาคูผู้เพิ่นมานำกัน เบิ่งเป็นหยังแม่ยายสนนะ คันไปหมุนงานนา อย่าตีแผงเด้อพ่อใหญ่เด้อแม่ใหญ่ คันพระนักเทศน์ว่า 9,000 ให้เจ้าภาพขึ้นใส่ ได้จักสองกะ 15,000 รับรองนะ ต้องเทศน์ดิ่งนะ คุณสมหมายดวงแก้วนะ เจ้าภาพงานในมื้อนี้ จันแก้วนะ เจ้าภาพงานในมื้อนี้ ก่อนสิแต่งกาขายทั้งนะ จำให้ดีเด้อไข่ฉาน 15,000 กับ 700 อันนี้องค์เดียวเด้อคุณสมหมายเด้อ สามองค์กะหารกันเข้า คูณกันเข้าว่ามันเท่าใดนะ โอ้ยเด้น้อ คันเจ้าตีว่ามันน้อย ให้แถมมาโลดพ่อใหญ่โลดแม่ใหญ่ ถ้าหากว่าบ่พอ จั่งว่าไว้ ย่านขายอ่อนนะ ข้อยบ่กังนั้นดอกนะ นะ ศรัทธา นั่นแล้ว แม่ใหญ่เอ้ย ผู้ข้าชื่อว่าแม่จันที เป็นแม่หม้ายผัวตายหนีจาก อดสาเลี้ยงลูกน้อย พอได้เว้าอยู่นำ ผัวผู้ข้ากะตายหนีจากผู้ข้ากะหลายปีละแม่เอ้ย เดี๋ยวนี้กะเลี้ยงลูกเลี้ยงเต้า ลูกชายทนผู้เดียวชื่อว่ามานพ ใหญ่ขึ้นมากะอยากได้ลูกได้เมีย ผู้ข้าก็เลยไปสู่ไปขอ พุ้นละทั้งบ้านหนองบ่อน้อย ทั้งโศกเสียเต้น เพิ่นแม่ใหญ่มา มาเป็นลูกสะใภ้ อยู่เฮือนอยู่ซาน อยู่บ้านอยู่ซองละ พ่อใหญ่แม่ใหญ่ เขาเจ้าของก็เข้าวัดเข้าวา จำศีลภาวนานำบ้านนำเมืองเขา ตามประสาผู้เฒ่าแล้วเนาะยายเนาะ แต่ว่าผิดปกติหลาย ลูกไพร่ซุมื้อนี้ต่างเก่าต่างหลังหลายแหละแม่เอ้ ย แล้วบ่ได้เวียกได้งานคือเก่าคือหลังเด้ ตั้งแต่มีลูกมีเต้ามานี่ ก็สิบอกสิสอนลูกชายนี่ล่ะ ให้บอกให้สอนเมียแหน่ ให้ฮู้จักประเพณีว่าฮีตหิงข้องชายมันเป็นจั่งใด ก็สิได้บอกล่ะพ่อใหญ่แม่ใหญ่ ก็ว่ามันเป็นแม่ลูกอ่อนล่ะ ก็เลยบ่หันบอกมัน เดี๋ยวนี้ว่าลูกใหญ่แล้ว ก็สิได้บอกลูกชายเจ้าของนั่นล่ะ บอกหลังสั่งสอนไปนำซั่นเด้มื้อนี้ กลับจากวัดจากวามาแม่เอ้ย มาฮอดบ้านฮอดซ่อง เหลียวเข้าบ้าน เหลียวซ่องเข้าไปในครัวพุ้นล่ะ เห็นแต่ลูกชายมานพน่ะนั่งก้มหน้าก้มตาอยู่ เฮ็ดหยังน้อ อยู่ในครัวนั่นน้อ มานพเอ้ย ลูกหล่า เอาแม่ เจ้ามาแต่วัดแต่วาละติแม่ ได้มาอยู่ดอก มาแต่วัดแต่วา มื้อนี้หักบ่ได้ดอกหัวปลาทูนั่น เอา คือว่าจั่งซั่น บ่ทันเพิ่น อ้าว บ่เป็นหยังดอกแม่ เอามาฮอดเฮือนฮอดซานแล้วก็วางซะก่อนตามมากันแม่ ก็วางแล้วล่ะ แต่ว่าแม่ส่องไปส่องมานั่นน่ะ เฮ็ดอีหยังงุบงุบงับงับอยู่ในครัวนั่นลูกหล่า เอาซักผ้าตั๊วแม่ ซักผ้าให้เจ้าของติ บ่แม่น ซักให้ไผ ซักให้เมีย ฮะ ซักผ้าให้เมีย ซักผ้าให้เมีย จั่งซั่น เอ้า แม่นเว้าเล่นคือเว้าอีหลีก็มานพเดี๋ยวนี้ เอา สิเว้าเล่นจั่งใดก็เว้าอีหลีนี่ตั๊ว เขาใส่ให้ซักผ้าให้ก็ซักให้เขาซั่นตั๊วแม่ แล้วมันเป็นหยังล่ะ อีลูกสะใภ้เป็นหยังจั่งได้มาเฮ็ดให้เขาปานนั้น เอ้า ลูกหล่า โอ้ แม่เขาก็ไปออกงานสังคม เขาก็ซักบ่ได้ เขาบ่สิบ่ทันหมู่ ไปเวียกไปงาน เขาก็เลยบอกให้ข้อยซักผ้าซักแพไว้ถ่าซั่นดอก เอา เว้าจั่งเว้านี่ กาลีไปงานสังคม จั่งซั่น เจ้าก็เลยได้เฮ็ดแทนลูกแทนเมียซั่นติ จั่งซั่น อ้าว มันบ่แม่นเด้ลูกหล่าเอ้ย ให้เขาจับกลับจากเวียกจากงานมา จั่งให้เขาเฮ็ดเขาทำบ่ได้ติลูกคำ เอ้า คันเฮ็ดจั่งซี้เนี่ย บ้านเมืองเหมืองฝายเพิ่นมาเห็น เพิ่นก็สิเว้าพื้นทางขวัญในทางบ่ดีบ่งามเด้มานพ เอาแม่เอ้ย บ้านอื่นเมืองอื่นมาเว้าพื้น เจ้าสิไปงึดเขาเฮ็ดหยังจั่งนี้แม่ เอ้า เขาบ่ได้มานึ่งข้าวนึ่งน้ำสู่เฮาอยู่สู่เฮากินตั๊วจั่งนี้แม่ เอา มันก็แม่นอยู่ คันสิเว้าจั่งซั่นก็ได้ เว้าจั่งเว้านี่ แว่เว้าหยังขึ้นก็บ่เอาความซั่นติเดี๋ยวนี้ เอ้า เครียดแทนลูกแทนเมียซั่นติลูกหล่า คันจะเว้าจั่งซี้ข้อยก็เครียดแทนซั่นตั๊ว ภาษาซักผ้าซักแพซื่อๆ คันข้อยเฮ็ดจั่งซี้มันเป็นหยัง เจ้าอายคนซั่นติ เอาจั่งซี้ลูกหล่า เอาจั่งใด หยับเข้ามาใกล้ๆ นี่มา เอาแม่นหยังบัดเนี่ย แม่สิบอก สิสั่งสิสอนเจ้านี่ล่ะ สอนอีหยังวะติ สอนอีหยัง สอนฮีตผัวคองเมียนั่นล่ะ เขาปฏิบัติกันจั่งใดเนี่ย แม่สิได้บอกได้สอนเจ้า เจ้าก็สิไปบอกเมียเจ้าต่อซะเด้ลูกหล่า เอา คันเจ้าสิสอน เจ้าว่าแนวใดบัดนี้ เจ้าก็ลองเว้าลองว่าเบิ่งก่อนดูแม่ เอาตั้งใจฟังเด้อบัดนี้เด้อ เอาว่าเบิ่ง อันใดพิจารณาได้ก็พิจารณาไป บัดนี้นางอ้างกล่าวถึงมารดาแก้วนะ กล่าวถึงมารดาแก้วนะ พอปานแก้วนะ พอปานแถวทำใสงอน ฝาลังถอนทับแล้ว ต้องยอมงอต่อเหตุกงนะ ยินเสียงฟ้ากะฮ้องปงกำไฟทั้งปัดยิ้มนะ ยิ้มบ่ไหว ใจรันทด หยาดน้ำตากะนองแก้มนะ จื้อของแถมเป็นความเว้า บ่มีแฮงเล่งสปรีนะ ชั้นสวรรค์รับหน้าที่กาผู้เฒ่า เมาง่วงสำเบื่อก่อยแม่ใหญ่อึ้งนะ อ้าว จานทองเพชรยังก็น้อยสงสัยแต่งนิทานผิด ชั้นสวรรค์นะ รับหน้าที่ยายจันที ถืกยองแต่ตอนต้นนี่นะ มานพเอ้ย ลูกหลานนี่นะ อันที่ธรรมชาติเชื่อ โบราณว่ากะเมียผัวนะ ต้องทำตัวไผมัน หน้าที่ฉันกะเธอเจ้านะ กิจการเฮือนต้องเมียเฝ้า เตาขี้ไฟละต้มออม ผัวหามาเมียเก็บออม บ่สุรุ่ยสุร่ายนะ บ่สุรุ่ยสุร่าย หมายเมียนบ่ปล่อยมึง แนวพอซื้อจั่งก้อยซื้อ บ่พอใจต้องอดออม เวียกทั้งหมดในเฮือน ฝ่ายเมียต้องคอยจ้องนะ ถ้วยบ่วงจองซ้ำหม้อ ผืนแพอีกผ้าพร อ้าว เมียจะต้องฉลาดฮู้ บัดทั้งเจ้าผัดเฮ็ดแทนนะ ลูกคำเอ้ย ลูกคำเอ้ย มันบ่แม่นเดละลานี่นะ มันบ่แม่นเดละลา ให้ฟังเบิ่งทั้งแม่จ่าดอกคำเอ้ยนะ เวียกทั้งหมดในเฮือน ฝ่ายเมียต้องคอยจ้องนะ ถ้วยบ่วงจองซ้ำหม้อ ผืนแพอีกผ้าพร เมียจะต้องฉลาดฮู้ ผัดจังเจ้าผัดเฮ็ดแทนนะ มันสิแม่นบ่ละเท้า บักพร้าวอ่อนไก่เป็นตาล ส้มเขียวหวานเป็นหมากโก หน่วยหมากหมูเป็นหมากเมียนะ ดีแล้วบ่บักแตงข้าง สิกลับกลายเป็นหมากบวบ ขวบหนึ่งมี 12 เดือนนะ เจ้าสิว่าหามือคนต้องเย้ย อ้าเฮ้ยหัวดอกคำนะ ที่ผู้รู้นั้นมัก เพราะว่าบ่แม่นห่วงแต่ทางนั้นนะ ตามอิทธิลักษณะกะว่าอันนั้น ลูกคำเอ้ยนะ เมียเจ้าของนั้นบ่พร้อมด้วยเกียรติกุลสตรีนะ มีแต่ทางสิกีภัยนะ บ่เจริญดอกเด้อทางนะ คันแม่นดาวกะแม่นดาวเศร้าๆ คันแม่นเสากะเป็นเสากลๆ คันเป็นต้นกะต้นต่ำ คันเป็นน้ำกะบูดหมู่ หมู่น้อยบ่ลามแลงนะ ความเป็นจริงที่แท้ต้องให้เกียรติสามีนะ หน้าที่ในครัวเฮือนแบ่งเบากะบ่เท่านะ ลูกสิยอมให้คนเว้า นินทาขวัญเอ้ย ว่าเมียคม เอิ้นว่าเฮ็ดบ่สม ยอมเป็นทาสกะรับใช้สันบ่ลานี่นะ เมียอยากอายนั่นล่ะนางนะ ลูกข้า โอ้ย นั่นแล้ว ลูกหลาเอ้ย ธรรมดาชาติเทียบผู้โบราณเพิ่นกะเว้ากะว่าตัว หน้าที่เมียกะเมียเป็นเพศผู้ทำหน้าที่ผัวคือสร้างเท่านา ทำมาค้ากินหาเลี้ยงครอบครัว หน้าที่เมียกะคือเบิ่งเฮือนเบิ่งซานเบิ่งบ้านเบิ่งซอง ซั่นตั๊วลูกหลา คันเฮ็ดจั่งซี้นี่แม่นเจ้าเห็นคนไปคนมาเขาสิว่าเป็นทาสเมีย เมียข่มตั๊วเนี่ย มันบ่แม่นลูกผู้ชาย ต้องคันเป็นจั่งซี้ลูกหล่า เอา เจ้าสิมาซ่าคำคนเฮ็ดหยังยะนี่แม่ อันว่าอยู่เดี๋ยวนี้ข่อยซักผ้าซักแพให้ลูกให้เมียนี่ เจ้าอายแขกอายคนซั่นติ เอา กะอายอยู่หั่นล่ะ เจ้าบ่อายซั่นติ ข่อยสิอายเฮ็ดหยัง เจ้าฮู้จักบ่ บ้านเฮาเมืองเฮานี่สิไปอายเฮ็ดหยัง ภาษาซักผ้าให้เมีย มันมีอยู่ติ บ้านตำแยน่ะ ผู้ชายซักผ้าแทนเมีย มันมีอยู่ติ ข่อยสิบอกเจ้าไว้เด้อแม่เด้อ แม่นผู้ใด พ่อใหญ่สมหมายนั่นติ อันคุมวัดนี่ล่ะ ใส่อันเมีย อันใส่ผัวซักผ้าหั่นน่ะแม่ มีอยู่ซั่นดอกว่าติ ก็บ่อึดดอก มีก็บ่ต้องไปเฮ็ดคือเพิ่นดอกลูกหล่าเอ้ย ประเพณีของเฮาบ่มี มันจิบหายวายวอด มันบ่ดีบ่งามตั๊วหั่นน่ะ คันมันเป็นจั่งซี้ คันเจ้าบ่กล้าปากกล้าเว้าจั่งซี้ คือเกรงใจเมียซั่นติลูกหล่าเดี๋ยวนี้ฮะ ก็บ่ได้เกรงอกเกรงใจดอก บ่เกรงใจเปียง ค่อยบ่บอกบ่สอนมัน ให้คนได้เว้าพื้นเว้าขวัญหยังกะดอกกะเดี้ยเถียมานบเดี๋ยวนี้ฮะ เว้าขึ้นมาแล้วมาขึ้นเสียงใส่ข่อยเด้อเจ้าหั่นน่ะแม่ คันแม่นเจ้าอายแขกอายคน เจ้าก็ซักแทนข่อยซะเปียงแม่เอ๋ย เอ้า มาสั่งว่าจั่งซั่นล่ะแม่ใหญ่ ว่าจั่งซั่นตั๊ว สิไปซักแทนจั่งใด คันเว้าแล้วก็ตัดขาอันหางยัดปากแม่ปั๊บแล้วเนาะเจ้าก็ได้ คันเจ็บคันเป็นคันป่วยแม่ก็บ่ว่าหยังดอกลูกหล่าเอ้ย ผู้เป็นลูกเป็นผัวก็เฮ็ดแทนลูกแทนเมียก็ได้อยู่ อันนี้อีหยัง กาลี่นั่นก็บ่ได้เป็นหยังจักอย่างจักแนว กลับคืนมาก็จั่งให้เขาเฮ็ดเขาซ้ำ เซาเดี๋ยวนี้ เซาเดี๋ยวนี้ บ่ต้องไปเฮ็ดไปทำ เจ้าสิมาจ่มให้ข่อยเฮ็ดหยัง ไปหาเบิ่งลูกเบิ่งหลานพุ้นสิบ่ดีติ ใครก็สิมาจ่มปากจ่มคำให้ข่อยอยู่นี่ตั๊วอีแม่ มันก็เบิ่งได้อยู่ล่ะ เบิ่งลูกเบิ่งหลาน แต่ว่าเบิ่งลูกเจ้าของเนี่ย มันบ่ได้ดังใจเนี่ย ปามันซะเปียงล่ะ คันเป็นจั่งซี้แม่มานพ เว้าอยู่เดี๋ยวนี้สิข่อยปาเมียซั่นติ ปาซะลูกหล่า คันบ่ฮู้จักความหาเอาใหม่ก็ได้ดอก แม่สิไปหาขอทั้งบ้านตำแยพุ้นเอามาให้นั่น ข่อยสิบอกเจ้าอีแม่เอ๋ย บอกว่าจั่งใด ผัวและเมียยังฮักบั่น สิมายุให้ปากัน ไผพาเว้าไผพาว่า กูนี่ล่ะว่า เจ้านั่นตั๊วเป็นผู้ไปหา เจ้านั่นตั๊วอยากได้ตนข่อยจั่งได้เอา บัดหามาแล้วจั่งซี้มาบอกให้ปากันจั่งซี้ ซ่างสิเป็นไห้เป็นหื้นแท้เจ้า ซ่างบ่แม่นนอแม่นแนวแท้ เฒ่าบ่อยู่สมเฒ่า เฒ่าเคี้ยวหมากเมิดมื้อละถังสี น่ะ เฒ่าสารนังคัดสามี โอ้ย เฒ่าเต็มที่ เฒ่าเต็มที่เอ้ย เอาจันที บ่แม่นเต็มที่เด้ แม่ชื่อจันที ข่อยสิว่าเต็มที่ซื่อๆ ข่อยสูนให้เจ้าคักสา อดสะว่าแน่ถอนมื้อเนี่ย อดสะว่าแน่ถอน ด่าอีกแน่คุณพี่ ด่าอีกมื้อนี้ ด่าอีกแน่ ด่าอีก อ้าว แม่นมาแต่ยามใดล่ะบัดนี้กาลี กาลีมาตั้งแต่โดนแล้วล่ะคุณพี่ มาตั้งแต่โดนคือบ่ปากบ่ไอมาแน่ ซาดหยังกาลีสิได้ปากได้ไอ คันกาลีได้ปากได้ไอแล้วกาลีขี้คร้าน คากขี้กระทือใส่หัวหงอกคน เนี่ย คากใส่หัวหงอกคน คากใส่ผู้ใดล่ะบัดเนี่ย มาสั่งเว้ากีดเว้ากันเว้ากัดเว้าทวนดีแท้มึงก็ได้กาลี เอานั่งอยู่นำหมู่นี่มันมีพอสองหงอกสามหงอกซั่นติย่า อันเว้าจั่งซี้นี่เว้าใส่แม่ซั่นติลูกหล่า เอาก็เว้าใส่เธอนั่นตั๊ว เอาปาด แม่ก็ส่ำแม่ผู้หนึ่งเด้อ บ่คือสิกล้าปากกะเว้า มาคือปากแข็งกะดอกกะเดี้ยแท้ฮะ พ่อแม่เธอบ่สอนติว่า ปาดติโถ ผู้เฒ่าผู้โถก็นับถือไว้เหนือเกศเหนือเกล้าเถอะตั๊วลูกหล่า สิมาคากขี้กระทือใส่หัวหงอกอีเฒ่าจั่งใด ปาดโถ เว้าใหม่ เว้าใหม่ เว้าผิดให้แม่กะอภัยได้อยู่ดอกลูกหล่า เว้าใหม่ซะ สิให้อีกาลีนี่เว้าใหม่ เออ เว้าใหม่ เว้าม่วนๆ เว้าดีๆ โลดแม่ย่าเอ๋ย ว่าอีหยังวังหนึ่งเว้าก็บ่เว้าซื่อๆ สั่งมาลามฮอดพ่อฮอดแม่ข่อยแท้เดี๋ยวนี้ หื้อแม่ย่าเหรอ เอา กะลามไปนั่นล่ะกุศล เป็นหยังข่อยบ่ฮู้จักความกะดอกกะเดี้ยแท้ ตะกี้คือบ่เป็นจั่งซี้ลูกหล่าเอ้ย มาอยู่เฮือนอยู่ซานใหม่ๆ ก็คือฮู้จักความอยู่ แต่บัดเดี๋ยวนี้มาคือแตกคือต่างแท้เธอหั่นน่ะ มันไปเบิ่งอันใดมา มันไปเห็นตัวอย่างมาแต่ไส แต่ละมื้อแต่ละเวนเวียกงานการสร้าง ไปอยากให้แม่กับลูกกับผัวเฮ็ดจั่งซี้ เจ้าของมีตีนมีมือคือบ่ซอยตีนซอยมือแม่ล่ะลูกหล่า เป็นหยังบัดนี้แม่ย่าเอ๋ย ข่อยใส่ผัวข่อยเฮ็ด ข่อยใส่ผัวข่อยซักผ้า มันหนักหัวสมองตรงไหนเจ้า ข่อยถาม มันบ่หนักหัวสมองละ ผัวมึงกับลูกกู ลูกกู คันบ่หนักสิมาจ่มเฮ็ดหยัง สิมาเว้ามาว่าเฮ็ดหยัง หนีไปเบิ่งลูกเบิ่งหลานนั่นสิบ่เป็นซั่นติแม่ย่าเดี๋ยวๆ ฮะ เนี่ย เว้าขึ้นน่ะทั้งผัวทั้งเมีย บัดนี้แม่สั่งแม่สอนอีหยังก็บ่ได้จักอย่างจักแนว แต่บัดนี้มาตาเดียกมอกกอกมอกซอกใส่อยู่นี่ เอาล่ะกาลี เจ้าสิมา ปามันซะ ปามันซะ มานพ ปามันซะ เอ้า แม่เจ้าก็อยู่ซื่อๆ ซะก่อน ข้อยสิเว้านำเมียข่อยหั่นน่ะแม่ สั่ง เจ้าก็อยู่บัดมาตาเวียกตางาน มาตั้งแต่งานสังคมเมื่อยๆ ก็แทนที่สิไปเบิ่งลูกเบิ่งเต้า เจ้าสิมาคาตาเถียงกันนำลาวเฮ็ดหยังจั่งนี้กาลี คุณพี่เอ๋ย แม่ย่าลาวฮ้ายลาวว่าลาวเถียงกาลี เจ้าสิให้กาลีนั่งอยู่ซื่อๆ ซั่นเฮ็ดบ่ได้เด้อ มีแต่สันสิลงไปเต้นย่องคอเอาเท่านั้นเป็นตัวแม่ย่าเดี๋ยวเนี่ยคุณพี่ เจ้าสิไปหาเถียงเฮ็ดหยัง ลูกเต้าเหล่ากอนั่นให้หาแม่มันเบิดมื้อเบิดเว็น แทนที่มาตั้งแต่งานมาแต่การแม่เมื่อยก็แทนที่สิไปเบิ่งลูกเบิ่งเต้า ยังสิมาคาตาเถียงกันอยู่นี่ สิมายากนำแต่ข่อยนี่บ่คุณพี่เอ๋ย มันก็มีตาเหมือนนำกันสู่ผู้สู่คนนั่นตัวเดี๋ยวนี้ ภาษาลูกเต้าเหล่าหลานซื่อๆ ลูกข่อยกับลูกเจ้าคือกันตัวเดี๋ยวนี้ เบิ่งเอาเองบ่ได้ติ เว้าอยู่ในเดี๋ยวนี้เจ้าเข้าข้างแม่ของเจ้าแม่นบ่คุณพี่ บ่ได้เข้าข้างผู้ใดดอก ก็บ่อยากให้เจ้ามาเถียงกันนำลาว ลาวเฒ่าลาวแก่แล้วสิมาคาตาเถียงกันอยู่นี่ ผู้เฒ่าแฮ่งเครียดไวอยู่ เอาเลย เอาเลย สูเข้าข้างกันดี กูก็บ่ได้งึดบ่ได้ง้อเด้อ ป๋ามื้อนี้ก็ได้เด้อ ภาษาป๋าผัวซื่อๆ เนี่ย ฮะ ป๋ามื้อนี้ก็ได้เด้อ บ่ต้องไปเดียวไปวอนมัน ป๋ามึงก็หนีโลด อีกาลี มึงจะมาฮ้องมาโหอยู่เฮียนหลังนี้ อ่ะ ปาด เออ มึงฮู้จักบ่ เฮียนหลังนี้เป็นสินมรดกของลูกของผัวของกู กูครองมาอยู่เนี่ย กูบ่ทันได้โอนให้ไผ กูมีสิทธิ์ทุกสิ่งทุกอย่าง เมื่อมึงบ่ฟังความผัวจังซั่น กูก็บ่พออกพอใจคือกันเด้อลูกหล่าเด้อ หนีจากเฮียนจากศาลกูไปซะ ปาดโธ่ ย่าเอ๋ย เจ้าอย่ามาท้าสันนะแม่ย่า เจ้าอย่ามาท้าสันนะ บ่ได้ สันท้า ไปมื้อนี้ ป๋ามื้อนี้ก็ได้ ภาษาผัว ไปเลย ไปเลย ย่า แม่นหยัง คิดเบิ่งบ่ ตั้งแต่กี้แต่ก่อนว่าจังใด ว่าจังใด อาล่าเอ้ย กาลีเอ้ย ไปเป็นลูกไผแม่เด้อ ไปเป็นลูกสะใภ้ย่าเด้อ เออ คันไปแล้วแม่สิบ่ให้เฮ็ดหยัง ทำหยังจักอันจักแนว นั่น ก็คือเอาฮอดกองยาวพุ้นไปแห่เอาข่อยเดี๋ยวนี้ หื้อแม่ย่าเหรอ เออ คันกูฮู้จักจังซี่ กูสิเอาธรณีกันแสงพุ้นไปฮ้อง ปาดติโธ่ มาสร้าง ปาดติโธ่ แม่ย่าเอ๋ย ข่อยบ่ทันได้ตาย สิเอาธรณีกันแสงแห่ข่อยได้จังใด มันก็ ปาดติโธ่ มื้อนี้กูสิเตะแม่ย่าขึ้นข้างฟ้า ปีหน้าจังต่อยลงอยู่เด้อ เดี๋ยวนี้เด้อ เหรอ มาสร้างเป็นแท้ละบัดเนี่ย มันบ่เบิ่งหน้าเบิ่งตา บ่เกรงบ่กำกูอีหยังจักอย่างจักแนว มึงสิเตะผู้ใดก็เบิ่งหนึ่งหั่นน่ะฮะ เตะย่าแต่ตัวมื้อ เตะ มึงสิเตะกูติฮะ ปาดโธ่ ปาดโธ่ มันคือเก่งกระดอกกระเดี้ยแท้ แม่มึงบ่บอกบ่สอน เออ ปาดติโธ่ อีนี่มาสั่งสิมาเว้ามาว่าเด้อ ย่า ย่า ก่อนสันสิหนีแม่ย่าเอ๋ย ก่อนสันสิลงเฮือนลงซานไปนี่แม่ย่า สันขอสั่งความแน่แม่ย่าเอ๋ย สั่งความอีหยังอีก คันข่อยป๋าลูกชายเจ้าไปแล้วเด้อแม่ย่าเด้อ คำโบราณเพิ่นบอกว่าไว้ คำว่าไม้กับไฟแกมกันบ่ห่อนเบื่อ นั่น เสื้อพี่น้องนอนซ้อนแห่งอุ่นโดด นั่น แม่ย่า แม่นหยัง คันข่อยป๋าลูกชายเจ้าไปแล้ว ลูกชายเจ้านี่หาเมียบ่ได้ เออ หรือว่าแม่นเจ้านี่หาผัวบ่ได้เด้อแม่ย่าเด้อ มันเป็นหยัง เจ้านี่เกาลูกชายเจ้าเฮ็ดผัวซะแม่ย่ามื้อนี้ บาดเดียวมา เอากันเลย มื้อนี้เอากันโลด แม่กับลูก ปาดติโธ่ เป็นคนเด้อ เออ ว่าแม่นสัตว์เดรัจฉาน เพราะสิเอาลูกเอาเต้าเป็นลูกเป็นผัวปานนั้นเด้อ อีกาลีเด้อ มึงสั่งเว้าสั่งกล้าปากกล้าเว้าแท้ มึงกล้าสั่งว่ากูปานนั้น มึงสิหนีอีหลีแม่นบ่ เออ เออ คันมึงสิลงสิเฮียนซานไป กูก็สิมีแนวฝากความมึงคือกันละอีกาลี สิฝากความหยัง คันมึงลงเฮียนลงซาน มึงไปฮอดบ้านฮอดซอง หาลูกหาผัวมึงบ่ได้น่ะ มึงก็เอาพ่อมึงนั่นแหละเป็นผัวนั่นน่ะ ปาดโธ่ เถียงบ่สงบปากสงบคำแท้ย่า เว้ย มึงสิเก่งแท้ บ่ฮู้ จัก ตอบปากตอบคำเนาะ เออ นี่ล่ะอีจังโก้บ้านตำแยกับอี แพ้คนบ่เป็นว่าทอน กูบ่เคยย้านผู้ใดเด้อ กูบ่เคยย้านไผเด้อ แม่นหยัง ก่อนข่อยสิลงเฮือนลงซานไป ก่อนข่อยสิป๋าลูกชายเจ้าน่ะแม่ย่าเอ๋ย เออ กูขอเตะปากย่าจักบาด มึงมาเลย มึงมาเลย ปาด เอ้า ปาด มึงมา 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 กูจะอีแม่ กูจะอีแม่ย่าจักบาด จะเป็นจัง เออ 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 สุนของกูน่ะ ตายบ่บัดนี้ ตายบ่ เสียมาเก่งแท้ มึงฮู้จักอีเฒ่าจังโก้บ้านตำแยต้น มึงฮู้จักอยู่เหรอ มาสร้างเป็นแท้ มาตีมาฆ่ามาข่มสัตว์แหงกัดโอกาสอย่าแต่มาตี หนีโรงเรียนกูไปเดี๋ยวนี้ บ่ต้องมาเป้ามาปากอยู่นี่ อีอับปีจังไร กะลีบ้านกะลีเมียงตัวเนี่ย เลี้ยงมาพาใหญ่จนพอเหี่ยวพอแหง ค่าดอกกูก็เป็นแสนพุ้นตัว กูจ้างกองยามมาจังว่าหมื่นกว่าพุ้นตัว ไปแห่มันมาน่ะ เจ้า เอาเนี่ย เจ้าไปตีเมียข่อยเฮ็ดหยัง แบบไปให้แม่เหรอ เอา ฮะ กูบ่ได้ตีเด้อล่ะ บ่ได้ตี เขาสิฮ้องสิไห้ติ เนี่ยแล้วบัดเนี่ย เอา กูเนียดมือใส่ซื่อๆ กูบ่ได้ตีมัน โอ้ย เมียบ่ได้ตีมันเด้อลูกหลาน เฒ่าจะมาว่าอยู่สมเฒ่าเนาะ เจ้าไปหาผิดหาพันกันคักแท้เนาะเจ้าน่ะเนาะ เอา ก็เบิ่งได้เป็นหยัง เมียเจ้าว่าสิเตะปากแม่พุ้นว่ามันเว้าหั่นน่ะ โอ้ย บ่ได้ยินหรือ ป๋ามันซะลูกหล่า ป๋ามันซะ เป็นจังได๋ล่ะเจ้ากาลี โอ้ย อย่าฮ้องอย่าไห้เด้อหล่า อย่าฮ้องอย่าไห้ ใจเย็นๆ ไว้เด้อกาลีเด้อ บ่ให้ฮ้องบ่ให้ไห้ได้จังได๋ แม่ย่าลาวตีกาลีคือหยัง ต่อมือลาวเนียดมาว่าสิตบปากกาลีพุ้นเว้ย เจ้าก็บ่ห้ามแม่เจ้าของ เจ้าก็ปล่อยให้แม่ตีเมียเนาะ เจ้าก็ได้ คุณพี่เอ๋ย ว่าจังได๋บัดนี้ คันเป็นจังซี่ เจ้าปล่อยให้แม่ตีข่อยคักจังซี่ เอ้า ข่อยบ่ได้แนม ข่อยปามื้อนี่ล่ะ ปาลูกปาเมีย ปาลูกปาผัว กูปามื้อนี่ล่ะมื้อเนี่ย เอ้า สิมาปาจังได๋ เจ้าซ่างเว้าซ่างว่าแท้ ปาโลดละ มันเข้าข้างแม่ของมันคักปานนี้ มันให้แม่ตีเมียคักปานนี้ เอา สิลง อยู่ตายนำกันจองผู้จองเกิน เทิงแม่เทิงลูก อยู่เฮือนอยู่ซานนี่ล่ะ บ่ต้องไปดอก อยู่ บ่ให้ไปได้จังได๋ สิลงเฮือนลงซาน สิเอาบักหมีไปพร้อมตัวเดี๋ยวนี้เว้ย โอ้ย เจ้าก็ได้เนาะ บ่ต้องไปหามันดอก บอกมันไปโลดลูกหล่า เอาเลย ดากมันปลูกแตงโมบ่ได้เพราะสามขุมดอก อีดากอีกาลี คันสูฮักกันหลาย สูเข้าข้างกันคักหลาย สูอยู่นำกันสองผู้สองคน เทิงแม่เทิงลูกนี่ล่ะ กูสิปามื้อนี่ล่ะ ปาผัวมื้อเนี่ย ครั้นแล้วนางกาลีไม่พอใจดังนั้นแล้ว จึงอุ้มลูกชายของตนลงจากบ้านก็มี นะ กาละครั้งนั้น บัดนี้ดามานพผู้เมียจรหนีจาก ยากนำยากับลูกไพร่จาเว้าบ่ค่อยฟัง นี้นะ บ่สามารถที่สิกั้นความโศกดอกทนไหว ภัยคือความสูญเสียลูกและเมีย คันน้ำจี อยู่ดีๆ ทองคำก่อละทองแสนปอนเอ้ย ถืกปล้นเท้า โอ้ยเด้นอ จังจำใจโออาว เป็นไข้ขิงบ่ฮ้อน ได้นอนผ้าเจ้าห่มคอมเนมดา แม่เอ้ยแม่ เจ้านั้นสำหากอมกินเมียข่อยทั้งดี แม่นเจ้าสิบสาวคุณ บ่ทอเมียของข่อย เห็นแต่หอยแล้วบัดนี้ แสนเต็มที่โพดเจ้าปวง เจ้าเป็นคนสันห่วง เจ้านั้นเป็นผู้มั่ง คันรวยเหล่าบ่ประสานเนมดา เฮ็ดอีหยังถืกแต่ค้าน ไผสิอยู่นอทนไหว บ่เห็นใจลูกชายเลย ได้ก่อสาวดอกเล่าเรื่อง อ่ะมันมาฟังความกันได้ มันหนีโลดลูกหล่าเอ้ย บ่ห่วงบ่ใยดอก มันบ่ อื่นดอก นี่ละเนาะ จอมเมือง เพิ่นได้ไล่ลาลาง ปางมนเทียนขาดบ่อนนั่งนี่ แต่ห่วงหยังกระดอกกระเดี้ย ย้อนคนศึกยึดบ้านล้าง เป็นกบฏคดเลี้ยว จอมเจ้าจังห่างเมืองดา นกบ่ตา นอต่อเตื้อง เพราะขาดกิ่งดอกโพธิ์ไฮ เป็นเพราะใบบ่ดกหนา หมากผลกระสุนเกลี้ยงเนื้อ แพ้สีเหลืองไก่เถินเท่า ย้อนความเพียรลดลาย ถืกลบเล่าโดยสีกา ขาดขันติบ่อาจกั้น เหลืองผ้าจังห่างเคียง ตอนนี้ผู้ขาดเปียง น้ำหวังลึกกลายเป็นตม อุ้มกลับกลายเป็นพิษ ดอกหวานดอกอุดเอา เฒ่าบ่อยู่สมเฒ่า เขาหามหมูเอาคานสอด เปิดออดหลอดแม่บักน้อย น้ำตาค่อยหลดหลั่งนองนี่ดา แม่เอ้ยแม่ เจ้าควรกินข้าวกล่องปนหำแกบคือหมู หรือบ่ดูตาเลืออีกเบิ่งเลตามาหำแน่ พานลูกชายเป็นพ่อห่าง ถืกเมียวางป่าปล่อย หน้าสิหวานจั่งน้ำอ้อย เลยมาส้มหน่วยหมากนาวเด้อ ผัวและเมียได้แตกร้าว เป็นย้อนปากบ่มีฟัน หันหักคอได้คือปลา ข้อยสิหักเดี๋ยวนี้ เจ้าว่าเจ้าหวังดี มันหักกลายเป็นหวังร้าย สร้างบ่ตายแท้เฒ่าแม่ อ้าว มันคือว่าจั่งซั่นเนาะ บัดนี้เนาะ ตายโลดละ จะแม่นบ่ดีคักซะแม่ก็ได้หั่นน่ะ แต่แม่นมันห่วงคักห่วงแน่เนาะลูกหล่าเอ้ย บอกฮอดแม่ล้มแม่ตายพุ้นติลูกคำ โอ้ย อีเด้น้อง หาเอาขัดเอาแข อันเฒ่าหาปากมา พ่ออยากเอิ้นให้หาลุง ให้หาลุง มันสิเป็นบาปเป็นกรรมเด้ ด่าพ่อด่าแม่มันบ่ถูกต้อง โอ้ย อีเด้น้อ คันแม่นข้อยได้ก้องเหล้า กินเหล้าปลาสุราบานเน่อ เจ้าได้ขันดิดเฮา ขันเศร้าลุมปันมาหนอหอย เว้าพื้นเมียของข้อย บ่มีไผสิดีทอ มีผู้ลิ้นกะสิต่อ มีผู้ลงกะสิโทม กะหลีน้องสนะเขา ดา ไผลุงเหล่ากะสิเล่น ฝากสิบหมื่นเฮือนน้ำ อ่องละสาวเมืองลุง แข่งขันรับรองแพ้ คันแม่นแห่กะแห่น้อย มันปลาซิวฮอดปลาคอ คันแม่นปอกะแม่นปอปานมัน ผูกคอสร้างกะบ่ติง ดา ละคันแม่นเปรียบนักวิ่งกะวิ่งอย่างบ่หันหลัง คันแม่นวางกะวางลึก อาบเย็นว่าทางน้ำเน่อ น้ำกาลีกะตามทอละ คำแสนปอนบ่มีทอ ไผผู้ว่าสอบพอ หรือปากแข็งปากกา คันหาเรื่องใส่พระนาง ดา โอ้ยเด้น้อ บ่เคยว่าสิห่าง คันแยกบ่อน อีกกับนอน สอนแนวใดนางกะจำ จื่อไว้บ่ลืมหน้า เว้าพื้นทางความเว้า บ่ผิดกันดำพอเทื่อ ที่ข้อยเฮ็ดแทนเมีย ย้อนอาสารับเลี้ยง ขันงานสร้างทุกแขนงนี้ดา แม่ฮักตาน้อบ่แจ้ง มาเหยียบแยงขาเขา เอาตามแยมาเพาะคันใส่เฮือนดอกคันล่างเน่อ เจ้าหนีไปสิไขบาง โอ้ย บ่มีทางข้อยสิห่วง จ้างให้ไปนำท่วง จ้างให้ไปน้อยอยากเอิ้นตนข้อยกะบ่ไปนั่นล่ะนา อีแม่ โอ้ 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 เนื้อ โอ้ นั่นเด้อ เป็นจั่งใดบัดนี้แม่ เมียข้อยได้ลงเฮือนลงซานไปแล้ว เป็นจั่งใดบัดนี้ ข้อยถามเจ้าแน่ กะส่วงหั่นน่ะลูกหล่าเอ้ย อันคนบ่ดีบ่งามลงเฮือนลงซานไป แม่ก็เป็นส่วงๆ ตั๊วลูกหล่า ส่วงหั่นแหล้ว ส่วงจิตส่วงใจเจ้า แต่ข้อยมันบ่ส่วง มันบ่ส่วงแบบใด บ่ส่วงตั๋ว สิเฮ็ดหยังก็บ่เป็นตาเฮ็ด สิทำหยังก็บ่เป็นตาทำ คันแม่นมื้อนั้น คันแม่นเจ้าบ่ตีเขา เขาบ่ลงเฮือนลงซานไปดอกแม่เอ๋ย งาน เจ้าฮู้จักบ่ เดี๋ยวนี้เจ้าเป็นคนผิดเด้ เจ้าฮู้จักบ่ เอ้า แม่บอกลางสั่งสอนลูกเต้าซื่อๆ แม่ก็เป็นคนผิดติมโน บ่ได้บอกซื่อๆ บ่ได้ว่าบอกลางสั่งสอนซื่อๆ มื้อเกิดเรื่องเจ้าตีเขาพร้อม ข้อยฮู้ เจ้าฮู้จักจำความได้บ่ กูบ่ได้ตีมัน กูเนียดมือใส่ซื่อๆ มันบ่หันฮอดเด้ มันดักฮ้อง มันตอแหลซื่อๆ บ่ฮอด เขาสิฮ้องสิไห้เฮ็ดหยัง ข้อยถามแหน่เหอะ ข้อยถาม บ่ฮ้อง เขาสิฮ้องสิไห้เฮ็ดหยัง เอ้า ก็จั่งว่ามายา มายา เข้าใจบ่ คำว่ามายาหญิงหั่นน่ะ ลูกหล้าเอ๋ย เฒ่า คันเป็นจั่งซี้เนี่ย เจ้าเครียดแทนลูกแทนเมียซั่นติดอกเนี่ย เครียดหั่นแหล้วข้อยหั่นน่ะ เออ เครียดก็ไล่กูหนีเลย ไล่กูหนีเลย แน่ คันเป็นจั่งซี้ แน่ บ่ต้องมาเป็นพ่อเป็นแม่เป็นลูกเป็นเต้ากันดอก อันเว้าอยู่นี่ กูเว้าอีหยังก็บ่ได้ ขึ้นความหยังมาสูก็ว่าให้กูปั๊บปั๊บ ปานว่ากูบ่แม่นพ่อแม่นแม่สู เอาเลย ด่ากูเลย ฆ่ากูเลย เว้าแล้วเอาน้ำตามาอ้าง ซิมซิซิมซิ เว้าแล้วฮ้องละไห้เนาะแม่เนาะ เหลือใจไว้ล่ะ เจ้าอย่ามาท้าข้อยเด้อ ข้อยไล่เจ้าลงเฮือนลงซานหนีก็ได้เด้อแม่เด้อ ข้อยบ่ได้เงินเด้อ ภาษาเลือดก้อนเดียวหนึ่งเด้อ ปาดทิโท เว้าจั่งเว้าตัดได้ปานนั้นติลูกหล้าเอ้ย ตัดได้ปานนั้นตั๋ว คันเมียข้อยอยู่นำข้อยก็บ่ว่าบ่ปากดอก อันนี้เป็นย้อนเจ้า เมียข้อยจั่งได้หนีหั่นน่ะอีแม่ เครียดหลายว่าซั่นเถาะ ข้อยก็เครียดหั่นตั๋ว ปาดทิโท แม่ใหญ่เอ้ย บัดนี้ บ่คิดว่ามันสิเป็นไปแนวนี้ ก็ยังมาเป็นไปสมความคิดความหมาย ข้อยคิดไว้บ่มีผิดแม่ใหญ่เอ้ย เฒ่าบ่อยู่สมเฒ่าเจ้าของหั่นน่ะ เฒ่าบ่อยู่สมเฒ่าบ่สม ข้อยเลี้ยงมาบ่สม ข้อยเบิ่งข้อยแยงมาจนปานนี้เนาะเจ้าอีแม่ บัดนี้นะ อ่อนซ้อนนิ่ง อ่อนซ้อนเดนะ อ่อนซ้อนเด บักหอยไข่นะ ไงปิตานกะอันทาง ไห้คืน เว้าได้บ่ได้ ฮ้องไห้โลดตัวเจ้า โอ้ยเด้น้องเสี่ยวอย่าซอยแก่ กะเลยอ้างตั้งแต่ไงนะ แม่ย่าเอ้ย แม่ย่ากับลูกไผจักไผแต่งกะแปงปานนี้นะ บ่มีวันสิกลมเกลียวของงามโนกันได้นะ ว่าแล้วยายกะเลยให้เสียใจลูกชายดัง ให้ข้อยก็บ่เงิด ให้ข้อยบ่สะออนดอก เพิ่งตั้งแต่กะน้ำตา บ่มีทางป้องสิแก่ เลยสิบากะตึมบ่นี้นะ สมแท้น้องหน่วยมากขอบฝาดแท้น้องมากโกดิบ เงินสิบเอ้ย เงินแสน พูดทางไกลกะกันยืนนะ เกินเอ้ยน้องกับฟ้าโลดไกลกลางคนละที ถืกลูกบีบซ้ำเข้าปูนนะ พออยากม้อยละแมงไตนะ สิทธิดีเข้าบ่หายเสียดายกลัวกะครูสอนนะ อันบิดรมารดา ลูกบ่ควรนกเกินลวงนะ ไผผู้เป็นคอนควง ควงคุณน้องพบกับมิง เอาเอิ้นว่าลูกแห กตัญญูบ่ฮู้ ขอหอยละจองคังนะ บุญบ่สมแยงสร้างซากได้ขี้สีพางวยนะ บุญบ่สมนะ ความรวยสากมั่งมี ถืกจนปนนะ ศีลสตาขาดบ่ถึงหลุดพ้นนะ นั่งบำเพ็ญจนก้นเปื่อย ว่าสิเซาให้หายเมื่อย จักว่าเสือหรือช้าง พากันวิ่งกะไลกุมนะ เดี๋ยวนี้มีตั้งแต่กลุ่มถืกลูกหุ้มกะยามยานนะ บ่แม่นฟานกะยามนอน ปัดเวียนกิ่งขนันเทิงนะ อยู่ดีๆ กลายเป็นแค่นะ พวงของเงิน โอ้ย แฮงเว้าแฮงฮ้อง ย้านแต่คนบ่ได้ยินนำ สิมาเจ้าของไห้ ย้านเฮือนใกล้เฮือนไกลบ่ได้ยินนำซั่นติ มักฮ้องมักไห้คักแน่แท้เจ้าจั่งนี้ ก็ย้อนแม่เหลือใจนะลูกหลาน เหลือใจแล้วก็คือบ่ฟ้าวตายซะ ให้มันได้แจกข้าวกันพร้อมแม่ยายดวงพรนี่ซะ เว้าโลด ว่าเลย อยากด่าจั่งใดก็ด่าโลดลูกหลานเอ้ย กูบ่แม่นแม่สูดอก ลูกคำเอ้ย แฮ่งคิดมาแฮ่งเสียใจ ความหวังดีเกิดเป็นลาย อยากตายถิ่มให้สวงเว อยากตายก็ตายซะ มันแล้วมันสวงซะ มาโนบเอ้ย แม่ฮักลูกนี่ บ่แม่นฮักเล่นเล่น ถือเป็นรักอมตะนี่นะ บ่มียามหวังลา ตลอดตายกะไว้สิ้นนะ ฮักเกินดินเกินฟ้า สามโลกาเอ้ย บ่มีเทียง ปากว่าฮักลูกฮักเต้า บัดเฮ็ดให้ลูกเต้าผิดกัน แม่นผู้เขาเอาเมืองมาขอแลกลูกน้อย แสนล้านกะบ่เอาดอกคำเอ้ยนะ จนเพิ่นเปรียบลูกเต้าเสมือนเนตรกะดวงตา ฮีก็มังแต่เยาว์วัย ไล่หมดแมงกายุงหินนะ มีคนนินทาเว้าลูกของตนเป็นคนชั่ว ทั้งๆ ที่ลูกของตัวอาจเป็นคือกาเพิ่นเว้า มารดาเจ้ากะเคียดแทน แม่นบางเทื่อสิโกรธแค้นให้แก่ลูกของตนนะ บ่ทันโดนกะเซาหาย ฮักหอมละคือเขานะ ยกอภัยบุตราเจ้าเสมอมา บ่ถิ่มปล่อย ให้ตายแทนแม่บ่ถอย ให้ป่วยแทนแม่บ่ย้าน ขอให้ลูกนั้นอยู่ยืน มาโนบเอ้ย ในเทื่อนี้ หาแม่ผิดพลาดพลั้ง ให้ลูกยกอภัยสานี คันแม่ลุกล้ำในครอบครัวของเจ้า คันแม่ผิดแม่พลาดไปกะยกอภัยให้แม่ซะเด้อ คันข้อยอภัยให้เจ้า เมียข้อยคืนมา ข้อยก็บ่ปากบ่ว่าดอกแม่เอ้ย แม่โนบเอ้ย มารดาเตือนเพื่อหวังดี บ่ได้เอียงกะทั้งให้นะ ย้านลูกชายโนเสียหน้า คุณเขาลือเอ้ย ดอกเสียงสัง เจ้าสิสังกะมารดา ย้อนป้องกันลูกเต้าแม่นตายจ่อยนะ บ่ห่วงหยังนั้นดอกนางนะ ลูกข้า โอ้ย นั่นแล้ว มานพเอ้ย แม่นี่ซ้ำกล้าบังเจ้าบ่เกี่ยวกะตามใจ สิไล่มารดานี่กะบ่มีขัดข้อง แต่ว่าทองคำก้อนสบายใจคู่สู่อย่าง แม่สิขอหลีกทางเพื่อให้ความสุขลูกหล้า หนีไปตายดับหน้าคือหมาเฮือน ขาดเจ้าของก็ได้ดอกลูกหล้ามานพเอ้ย บ่ต้องเว้าต้องว่าดอกแม่เอ้ย ข้อยบ่ให้เจ้าหนีดอก แต่ว่ามื้อนี้ข้อยมีแนวสิมาเว้านำเจ้าซั่นเด้ เว้าอีหยังอีกลูกหล้า บ่ไล่แม่หนีติลูกคำ ข้อยบ่ไล่เจ้าหนีดอก แต่ว่าในเดี๋ยวนี้ โอ้ สาธุ แฮ่งคิดยากอยู่ว่าสิไปอยู่ไส คันลูกไล่หนีก็ได้ บ่ดอก ข้อยก็ลิตนสงสารเจ้าอยู่ดอก ว่าเฮือนหลังนี้ก็เฮือนเจ้า เฮือนอีพ่อพากันสร้างกันแปลงมา ข้อยบ่ไล่หนีดอก บ่ได้คิดทรยศแม่ตั๊ว บ่ บ่ได้คิดทรยศหยังเจ้าดอกอีแม่ มึงยังฮักแม่อยู่ติลูกหล้า ฮักก็ฮักอยู่ล่ะ แต่ข้อยฮักซังเจ้าอยู่เนี่ย เดี๋ยวนี้ซังอยู่แม่นบ่ ซังอยู่ อันซังแล้วสิเว้าว่าจั่งใด สิถามว่าแม่จั่งใดลูกหล้า อันมาเดี๋ยวนี้ข้อยว่าสิมาบอกเจ้าซั่นดอก บอกอีหยัง สิเอาเมียใหม่ติ บ่ได้เอาเมียใหม่ดอก เฮียว่าอีหยังซั่น ข้อยสิไปนำเอาเมียข้อยคืนมา ฮะ ข้อยสิไปนำเอาเมียข้อยกลับคืนมาบัดเนี่ย เอ้า ฮักปานนั้นติ จะฮักปานนั้นตั๊ว คันคืนมาแล้ว คันเป็นคือเก่าคือหลัง มันสิบ่ยากอีกติลูกหล้า บ่ยากดอก เว้าอยู่เดี๋ยวนี้ ครอบครัวข้อยเป็นจั่งซี้ ครอบครัวเฮาเป็นจั่งซี้ มันบ่ได้ยากนำไผเด้ ยากนำไผ ยากนำเจ้าผู้เดียวหั่นเด้ เดี๋ยวนี้แม่ แน่ เว้าจั่งเว้านี่ แม่นี่เป็นก้างขวางคอมาเจ้า มันเป็นก้างขวางคอก็ย้อนเจ้า เป็นจั่งซี้ก็ย้อนเจ้าหั่นตั๊ว อ้าว คันคิดจั่งซั้น ตัดสินใจจั่งซั้น แม่ก็บ่ห้ามดอก มันเป็นความต้องการของเจ้า คันเอามาไว้เฮือนไว้ซานแล้วบัดนี้ แม่ก็สิบ่ปากบ่เว้านำเด้อ สิอยู่แต่เจ้าของ พวกเธอสิพาเฮ็ดจั่งใด สิพากันแจ้งกันแปลงจั่งใด สูเฮ็ดสิทำใด สูก็พากันเฮ็ดเอาโลด บ่ต้องมายุ่งมายาก ไปเลย ฮักกันหลายก็ไปเลย กูมันบ่ดี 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 สมาเป็นตาเหลือใจแฮงแท้น้อ เป็นตาเหลือใจแฮงแท้น้อ แม่ข้อยนี่น้อ โอ้ย จะแม่นฮ้ายคักซะ เมื่อนายมานพด่ามารดาของตนเองอย่างไม่ปราณีแล้ว เขาก็ไปที่บ้านของนางกาลี พอไปถึงบ้านของนางจึงพูดขึ้นว่า กาลีเอ้ย กาลี เมียเก่าคนนี้นั้น ทุกวันยังคิดฮอดเจ้า ยังคือเก่า บ่ทันมีไผ กาลี อีนางกาลีจันทร์แก้วจงเจริญ จงเจริญ เสียงอีหยังล่ะแม่ใหญ่ วังหนึ่งเสียงอีหยัง กาลี ได้ยินแต่ว่ากาลี กาลี มาเป็นเสียงคุ้นๆ หูแท้ บ่แม่นเสียงผัวเจ้าของมานำเอาคืนแล้วติบัดนี้อีแม่ กาลี ว้าย เสียงผัวเจ้าของคักๆ ตั๊วนี่แม่ ซ้ำพอแม่นมื้อนี้มันเป็นสีคันๆ ล่ะแม่ สิเอิ้นออกไปส่องเบิ่งซะก่อนดอกอ้ายก็ได้ อ่ะ แม่นผู้ใดน้อ มาฮ้องกาลีกาลีอยู่ใต้ตาหลังเฮือนนางนั่น แม่นผู้ใดน้อ อ้าว บ่แม่นผู้อื่นผู้ไกลดอกหล่า เสียงที่ฮ้องอยู่นี่คือเสียงอ้ายนี่ตั๊ว พี่มานพนี่ตั๊วกาลี ห้วยคุณพี่ อันเป็นจั่งใดมาจั่งใดค่อยมาฮอดเฮือนของกาลี เฮาปากันแล้วบ่แม่นติเดี๋ยวนี้คุณพี่ กาลีเอ้ย อย่าสิเว้าสิว่าจั่งซั้น เฮาบ่ทันได้ย่างลาปากันดอกนางเอ้ย ปากะปาแต่ปากซื่อๆ บ่ทันได้เซ็นใบหย่าสัญญาอิหยังดอกหล่า คันว่าบ่ทันได้เซ็นใบหย่ากาลี น้องไปเซ็นให้เดี๋ยวนี้ก็ได้เด้อ เดี๋ยวนี้คุณพี่ เอาสิไปเซ็นจั่งใด มามื้อนี้ก็บ่ได้ว่าสิมาฮ้างมาปาเด้หล่า มามื้อนี้มาเฮ็ดหยังเดี๋ยวนี้คุณพี่ เอา เว้าอยู่เดี๋ยวนี้ว่าสิมานำเอาเจ้ากับลูกนี่คืนไปอยู่บ้านอยู่ซ่องซั่นเด้ เจ้าสิว่าจั่งใดกาลี สิมาเอากาลีกับลูกนี่กับบักหมีนี่คืนเมือบ้านเมือซ่องนำ จั่งซั่น เซาโลดคุณพี่เอ๋ย ปานนั้นก็คือฮ้ายคือด่ากาลีแท้ ก็คือเข้าข้างแม่เจ้าของคักแท้เดี๋ยวนี้คุณพี่ เป็นจั่งใดกาลีน้องนี่ก็บ่คืนเมือดอกคุณพี่ ซาดว่าแม่ย่ายังอยู่เฮือนโจโกอยู่พุ้น กาลีน้องบ่คืนเมือดอกคุณพี่ ให้พี่คืนเมือโลด โอ้ ซ่างเว้าซ่างว่าแท้นางเอ้ย คันแม่นเจ้าบ่คืนเมือนี่ สิเฮ็ดหยังทำหยังอ้ายก็บ่เป็นตาเฮ็ดตาทำเด้ล่ะเอ้ย ไถไฮ่ไถนาก็เฮ็ดบ่ได้ กินข้าวก็บ่แซ่บ นอนก็บ่หลับ ภาษาแม่อยู่เฮือนนั่นอ้ายบ่ได้สะออน อ้ายบ่ได้ออนซอนดอก คันบ่มีเจ้าอยู่นำนั่นอ้ายอยู่บ่ได้เด็ดขาด นางเอ้ย คืนเมือนำอ้ายซะกาลี คุณพี่เอ๋ย คำว่าย่ากับลูกไผบ่ถืกกันคักปานนี้ สิไปอยู่นำกันได้จั่งใด สิบ่ป้อยบ่ด่า สิบ่ฮ้ายกันยังมื้อยังเว็นบ่เดี๋ยวนี้คุณพี่ เอ้า สิฮ้ายสิด่าจั่งใด เว้าอยู่เดี๋ยวนี้เจ้ายังเคียดให้ลาวอยู่ซั่นตินาง บ่ว่าแต่เคียดละ บ่เต้นย่องคอก็บุญหัวเติบละแม่ย่าบักหนึ่งเนี่ย เอ้า คันเจ้าเคียดให้ลาวนั่น คันแม่นกลับไปฮอดบ้านฮอดซ่องนั่น อ้ายสิบังคับให้ลาวมาสมมาเจ้า ให้ลาวเก็บขันห้ามาขอขมาเจ้า คันแม่นเจ้าอยากเฮ็ดจั่งซั่น พี่ก็สิแต่งตามใจเจ้าเมิดซุสิ่งซุอย่าง คันมันจั่งสิพออกพอใจเจ้าหั้นน่ะนาง แม่นบ่ล่ะคุณพี่เอ๋ย บ่แม่นมาตั๋วให้กาลีน้องดีใจซื่อๆ ติ บ่ได้ตั๋วดอกล่ะ อ้ายเว้าอีหลี เว้าความจริงตัวนาง อ้าว คันพี่เว้าพี่ว่า พี่กล้าเว้าจั่งซั่น น้องก็บ่ว่าจั่งใด คุณพี่เอ๋ย ว่าจั่งใด ต้องรับปากกับกาลีเด้ คันกาลีก้าวขาลงเฮือนลงซานไปอยู่กับพี่มานพปานนี้ คันกาลีขึ้นไปอยู่เทิงเฮือนเทิงซานปั๊บ พี่ต้องให้แม่ย่าแต่งขันห้ามากราบกาลีนะ เข้าใจบ่ บ่ได้ยากจักเม็ด คันเจ้าต้องการจั่งซั่น พี่ก็สิแต่งตามจิตตามใจเจ้ากาลี คันลาวบ่เฮ็ดก็บังคับให้ลาวเฮ็ดให้มันได้ก็แล้วกันละมื้อนี้คุณพี่ คันลาวบ่เฮ็ด พี่ก็สิบังคับให้ลาวเฮ็ดดอกล่ะ บัดนี้คุณพี่ ว่าจั่งใด กล้ารับปาก กล้าให้คำมั่นสัญญากับกาลีบ่ รับปากคำมั่นสัญญาอีหยังบัดเนี่ย กล้าเฮ็ดกล้าทำบ่ล่ะบัดเนี่ย เอ้า คำมั่นสัญญาอีหยัง พี่ก็บ่ยังฮู้ยังทราบ เจ้าลองเว้ามาเบิ่งว่ามันเป็นจั่งใด คำมั่นสัญญาเจ้าหั่นน่ะนาง คุณพี่เอ๋ย ว่าจั่งใด คำมั่นสัญญานั้นมีอยู่สองข้อ ข้อที่หนึ่ง ข้อที่หนึ่ง กาลีบอกให้เฮ็ดหยังทำหยัง พี่นั่นก็ต้องเฮ็ดต้องทำเด้ เข้าใจบ่ เฮ็ดอีหยังบัดเนี่ย เอ้า บ่ว่าสิบอกซักเสื้อซักผ้า ล้างถ้วยล้างจาน ข้าวปลาอาหารก็หุงหาให้มันเรียบร้อยตั๊ว คันกาลีบอกนั่น คันบอกแล้วอย่ามาฮ้ายมาด่าเจ้าว่าซั่นเถาะ จั่งซั่นก็ต้องเฮ็ดต้องทำที่กาลีเว้ากาลีว่าเด้ เอา ข้อที่นี่ ข้อที่หนึ่งนี่พี่ก็สิรับเอาหั่นล่ะนาง บัดนี้คุณพี่ ว่าจั่งใด ข้อที่สอง ว่า กาลีบอกให้ฆ่าหยังพี่ต้องฆ่านะ ฆ่าหยังก็ฆ่า บ่ได้ย้านจักเม็ด ภาษาฆ่าหมูหมากาไก่ปูปลางัวควายช้างม้า อ้ายฆ่ามาหมดละนาง บ่ได้ย้านจักเม็ด บ่ย้านดอก จื่อคำเว้าคำว่าเจ้าของกันแล้วกันละมื้อนี้ คุณพี่อย่าลืมนะ บ่ลืมดอกล่ะเอ้ย ไปบัดเนี่ย คันว่าซั่น ไปขนเอาของซอยกาลี กาลีสิไปอุ้มลูก เอา คันซั่นเจ้าไปเอาลูกเด้อ อ้ายสิขนของลงเฮือนลงซานนำกันเด้อล่ะเด้อ จ้า มานำกันนี่ล่ะคุณพี่ บัดนี้ อย่าฟ้าวหงอยเหงาง่วงเน่อ โยมทั้งปวงให้ฟังก่อนนี้ ไผฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขา โบราณเฒ่าเพิ่นว่ามา ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย ไผคุยกันยามฟังธรรม สิได้เกิดเป็นนกมูสาลิกาเอียง มีแต่เถียงกันวุ่นจอดแจอยู่กลางไฮ่ ไผฟังเทศน์นั่งอิงเสาพิงเก้าอี้ สิได้เกิดเป็นขี้เกียมกับแก่อยู่ละฝาแม่ใหญ่เอ้ นา ไผฟังเทศน์แล้วเคี้ยวหมาก สิได้เป็นโรงสีน้อย อย่าฟ้าวคายอีแม่ ข้อยเว้าเล่นซื่อๆดอก เตือนศรัทธาพี่น้อง พี่น้องตั้งท่าให้มันดี คันอยากให้มันดี ให้ตื่มแถมดอกมาเรื่อยนา เมื่อยแขนขาลุกขึ้นย่อ อย่าสอกันเด้อแม่ใหญ่ อัศจรรย์ใจอ่อ บักแตงโม ซ่างแปลกต่าง บางหน่วยยาว บางหน่วยป้อม หันมนผอมดังเลขศูนย์ อัศจรรย์ข้าวปุ้น บ้านเฮาเฮ็ดได้เลียมือ เขาพัดถือว่าของเก๊ก เอิ้นขนมจีนจ้อย อัศจรรย์คำปอย หากินตับ หากินไต พวกพ่อออกแม่ออกบ้านตำแย คือปอยได้เอาแซ่บนี้ หากินแต่แนวดีๆ หากินขี้คือบ่ปอย คือบ่ปอย ให้มันมอยว่าหาลง โอ้ นา อัศจรรย์แต่ทางมา อัศจรรย์แต่ทางมา เล่นซ้ำๆว่ามายัง บัดผู้สาวกับผู้บ่าวย่างนำกันเท่ๆ คือมาเอิ้น คือมาเอิ้นว่าเล่น โอ้ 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 นั่นเนาะ เมื่อนายมานพได้นำนางกาลีกลับไปที่บ้านของเขาอีกครั้งที่สอง เขาก็อยู่ด้วยความสุขสำราญใจก็มีนะกาละครั้งนั้น บัดนี้นะ เป็นจั่งใดล่ะพี่น้อง ม่วนแน่บ่ผู้มาฟัง เป็นจั่งใดน้อคุณโยมนะ ละผู้ที่มาน้อฟังเรื่องนี้นะ แม่ใหญ่เอ้ย จั่งว่ามาอีกแล้ว สามตัวอีแม่ใหญ่ แม่นสิหักฟดไม้ ตีไว้กะบ่ฟังนะ บอกว่าดังอีกครั้ง ดาราเก่าบทเด็ด พูดว่าสังจันทองเพชร นายให้ขืนกาไว้ให้นะ ตายแล้วเด้อแม่ยายเฒ่า ต้องหนีไผยังสุดขีด เจ้าหัวล้านสวรรค์ ผู้เอ้ยลองสวมบทเศร้าแห่งตึมเหงาแม่ใหญ่เอ้ยนะ เหลือใจเลยว่าแม่นผีเปรตเป้าหายไปจากโลกา กะยังมาแผงฤทธิ์อีกเที่ยหนให้คนหัวนะ ตอนนี้ยายมองมัว ปวดหัวใจอีกครั้งหนึ่ง ตัวเป็นเสือซาดบึ้งนะ ย้านเสียมไงละคนนะ ซื่อว่าแนวเข้าหมู่ บ่มุมที่สิเป็นลาง ว่าแม่นมันหนีหาย ผัดตะงงละขึ้นคงนะ ว่าแม่นวิดดงแล้ว ผัดยังคาป่าหมากแนงนะ หวีดจากพ้นต้นแก้ง บัดเจอพ่อละอุ้มของนะ อกใจเด้งกะพี่น้องนะ ย้านกองวัดถึกมากันนี้นะ เนื่องจากกรรมการวัดบ่เบิ่งแยงกะเพี้ยนเฝ้านะ ยามพ่อเพ็ญหิวข้าวจั่งงัวเหียมื้อละเทื่อ ลูกสิฟังความเมียขึ้นขี้ขอแม่ผู้เลี้ยง เฮียนสิฮ้อนว่าดังไฟ นี่ละน้อ เพิ่นว่าอันใด นี่ละน้อ เพิ่นว่า เพิ่นนั่นว่าอันโตดีบ่ได้ ผัดได้ที่บ่ดีนะ เพิ่นว่าอันใดดีบ่มีได้ ผัดได้ที่บ่มีดอม เลยสิตรอมใจตายในหลายปันกินงวนนี้นะ ส่วนสีบางละคราวนี้หัวบ่ดีเจ้านายป่วย แต่ก่อนขวยยำกล้วย คราวนี้ต้องยำมงนะ เหลือแฮงว่าสิเลี้ยงหมอนไว้ถ้าตำกาแฟใหม่นะ เลยมีอันเป็นไปบ่ได้กินฮอดดักนึงนะ มีแต่กำนำแต่ เลยสิแปรปานปีกบางนะ แนวว่าแพ้พื้นบาง อย่าหวังเลยสิมันบ่คือผ้าผู้เพิ่นนานี้นะ เสียใจเด้อ เสียใจเด้อ บักจุกบินแล้วแม่นพานี้นะ อีกาตาผัดห่วงหัก หนักหัวใจปานดุนหินมาทับติ่งคอไว้นะ ว่าแล้วยายก็เลยให้จมคนเดียวอยู่ในบ่อน โอ้ยเด้น้อง บ่แม่นแต่อ่อนซ้อน สงสารตัวผู้ต่ำต้อย น้ำตาย้อยอ่างระทมนะ กำอึ้งกาเวนเอ้ย กำเอ้ย จักปานใดจังสิมมเนี่ยนะ ได้ดมกลิ่นหอมเหย ไม่สาวเลิงกาแฟพื้น ผู้ตั้งกันกับใบน้อยนะ แม่นไผเดทรงตนคอย ลงมาให้ใช้ชามนะ แสนอุบาทว์มีแต่เรื่องยุ่งยุ่ง มุงข้าวอยู่ป่าเขานะ มุงข้าวอยู่บ่เซานะ มีแต่อุกกาอังเอา ฝนเงาหนอเดือนสิบนะ ว่าสิทองดีผะถึกแนวกาทองนะ จากแม่นบุญปุนสร้าง แต่ปางใดเอ้ย บ่ ทีมีแต่ลูกชายฮักอ้างนะ มีลูกชายหวังอาศัยลูกสะใภ้ เลยเป็นไม้ละกมหิงนะ มีแต่ทั้งว่าสิเก่ง เว้าบ่เจ๋ง ขายบ่เป็น เห็นว่าพอมีทุนก็ยากทำนอกการคลัง รูปทุนมาต้องดนเย้ย โตบ่เคยแฮงบังอาจ นุ่งผ้าขาดอ้อมบ้าน มาสิห่มละเฮาฮอนนี้ ปานใดน้อง จังสิพ้นนาง ปานใดน้อจังสิพ้นความทุกข์ฮ้อน สูงเด่นเป็นเจดีย์ มีสีสันคือทองหล่อหลอมละในเบ้า มีแต่เฮากับเจ้า ปานพ้นความเหงา พ้นความโศก แนวเกิดโรคลูกสะใภ้ จึงเป็นไข้ละป่วยใจนะ เทื่อนี้ลูกบ้าใบ้ย้านไปใหญ่ปานควายโกงนะ ถืกข่มเหงจากนางเมียให้ข่มคอมารดาแก้วนะ แล้วแท้น้องตุ่มเอ้ย โพดว่ามันกะนั้นแห้งแตกลายแห้งให้เขียดเปิง เมืองสวรรค์อยู่เทิง เมืองนรกกะอยู่ใต้นะ อยู่ใต้ใดสิพ้อพบสวรรค์ดอกแม่เอ้ย จังว่าเดี๋ยวนี้นั้นอุกอังขวัญกระเจิง ลูกต้องเลิงนางเมียกะแน่นอนสอนโอม ขออวยลงโอลงไว้ความเสียใจของเฒ่ายา ผัวมสีบูปากกัง ผัวมสีพากาปาเตีย เวเลี้ยวเข้าป่าหันนี้นาง ไผสิถืกห้าคัน ขอเชิญรับจับประเด็น ลงลายเซ็นพ่อกาวี จะต้องมีกบฏเน้นนะ การจำเป็นละยายเฒ่า เขาพันตาสิบาดตืม น้ำตาหัวกะไหลซึม บ่อยากหยุดกะขาดเอื้อนกะเวียนเว้านะ อยู่บ่เศร้านั้นดอกนางนะ ศรัทธา โอ้ย นั่นแล้ว เมื่อยายจันทีได้บ่นรำพึงรำพันอยู่คนเดียวเช่นนั้นแล้ว ก็อยู่ด้วยความสงบแบบสมถะ เศร้าโศกโศกาอาวรณ์ เอาธรรมะเข้าข่มจิตใจ ปล่อยให้ลูกสะใภ้กับลูกชายตามสบาย ทุกสิ่งอันก็มีนักการะครั้งนั้น แม่ใหญ่เอ้ย ตั้งแต่นำลูกนำเมียขึ้นมาอยู่บ้านอยู่ซองอีกเป็นเทื่อที่สอง มันบ่เป็นจังหวะสีชมพูจังหวะซะแล้ว เป็นคือตอกมัดกาดำหน้าแล้วเหยียบใส่ต้ม แม่ใหญ่เอ้ย เป็นจังได๋บัดตี้ผู้เมียข่อยหักบ่ปากบ่เว้าบ่ไอบ่จ๋าจักสิ่งจักอย่าง เป็นเหงาเหงาหงอยหงอย หรือป่วยไข้บ่สบายซั่นบ่ สิลองเว้าใส่เมียเบิ่งกันนา กาลีเอ้ย กาลีเอ้ย เป็นจังได๋คือทรงบ่ปาก คือทรงเหงาทรงหงอยแท้อยู่นี่นาง คุณพี่เอ๋ย กาลีน้องนี่บ่ได้เป็นหยังดอก บ่สบายซั่นติ กาลีบ่ได้เจ็บเป็นเอ็นอุ่นอีหยังดอกคุณพี่ เอ้า เป็นจังซี่ได้จังได๋ คักว่าบ่ได้เจ็บเป็นเอ็นอุ่น ผัดมาเป็นลายต่าง หรือว่าเว้าอยู่เดี๋ยวนี้ว่าแม่ย่าฮ้ายด่าเจ้าอีกซั่นติ คุณพี่เอ๋ย เว้าอยู่ในเดี๋ยวนี้แม่ย่าลาวบ่ได้ฮ้ายบ่ได้ด่ากาลีน้องดอก แต่ว่าเดี๋ยวนี้แม่ย่าลาวบ่ปากบ่เว้าบ่ว่ากับกาลีเด้ เดี๋ยวนี้คุณพี่ เอา ลาวบ่ปากบ่เว้า บ่เว้าบ่ด่านำนั่น เจ้าก็สิเป็นจั่งซี้ซั่นติ ก็บ่ดีอกดีใจซั่นติ ลาวบ่ปากบ่เว้านำหั่นน่ะนาง มันก็แม่นอยู่ดอกคุณพี่เอ๋ย กาลีนี่บ่อยากให้ลาวปากลาวเว้า บ่อยากให้ลาวจ่มคักปานใด แต่ว่าคันไทเฮือนหลังเดียวกันนั่น มาอยู่นำกันแล้วบ่ปากบ่เว้ากัน มันเป็นไปบ่ได้ดอกคุณพี่ เอ้า คันเป็นจั่งซี้กาลีน้องบ่ยอม กาลีสิหนี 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 ขึ้นมาอยู่กับแม่ของกาลีมื้อนี้คุณพี่ เอา เว้าคำใดขึ้นก็มีแต่สิห่างสิหนีแท้ เจ้าจั่งใดนาง บ่ต้องหนีดอกกาลี อ้ายบ่ให้เจ้าหนีดอกหล่า บ่อยากให้กาลีหนีซั่นติคุณพี่ แม่น คันบ่อยากให้กาลีน้องนั่นหนี คุณพี่ต้องทำตามคำมั่นสัญญาที่เคยเว้าเคยว่าที่ให้กับกาลีเด้ คำมั่นสัญญาอีหยังบัดเนี่ย จื่อบ่ได้ซั่นติ ก่อนลงเฮือนลงซานมาหั่น จื่อบ่ได้ซั่นติคุณพี่ เอา ก็จื่อได้อยู่ แต่มีสองข้อสองอย่างซั่นเด้ สิเฮ็ดข้อที่ใดซั่นเด้ ข้อที่สอง ข้อที่สอง เออ ว่าจั่งใด เอา จื่อบ่ได้อีหลีเนี่ย เอา เว้าเบิ่งกันดู ข้อที่สองว่านั่น กาลีบอกให้ฆ่าหยังพี่นั่นกะสิฆ่า จื่อได้บ่ ให้ฆ่าหยังกะสิฆ่า จั่งซั่น บัดนี้เจ้าสิฆ่าหยังบัดเนี่ย ฆ่าหญ้า ฆ่าหญ้า เอา ฆ่าหญ้าจั่งใดอีกบัดเนี่ย เอา ว่าจั่งใดก็เว้าใหม่กันดู อ่ะ มันบ่แม่นฆ่าหญ้าอยู่ขี้ดินเด้เดี๋ยวนี้คุณพี่ ฆ่าอีหยังซั่นน่ะนาง ฆ่าหญ้า ฆ่าแม่ย่า ฆ่าแม่เจ้านั่นแหม โอ้ย เจ้าก็ซ่างเว้าซ่างว่า บ่มีผู้ใดพาเว้าพาว่าดอก สิฆ่าพ่อตีแม่มันเป็นไปบ่ได้ เฮ็ดบ่ได้ดอก มันเป็นบาปเป็นกรรม เพิ่นว่าผู้ใดเฮ็ดให้พ่อแม่เลือดตกยางออก ผู้ใดเฮ็ดให้พ่อแม่เสียใจ ผู้ใดเฮ็ดให้พ่อแม่ตีพ่อฆ่าแม่จั่งซั่น เพิ่นว่าห้ามสวรรค์ห้ามนิพพาน มีแต่ตกนรกหมกไหม้พุ้นตัวนาง เจ้าเคยพบเคยพ้อซั่นติคุณพี่ นรกหมกไหม้ ก็บ่เคยพบเคยพ้อล่ะ เพิ่นว่าจั่งซั่น มันก็เป็นตาย้านแท้เด้อ้ายว่า บ่เคยพบเคยพ้อสิไปย้านมันเฮ็ดหยังเดี๋ยวนี้ หือคุณพี่ หือ เอ้า เว้าอยู่ในเดี๋ยวนี้ หือสิฆ่าบ่ฆ่า หือ โอ้ย ก็มาจนปัญญาคาความคิด เอาจั่งใดก็ฟังเหตุฟังผลของอ้ายเว้าอ้ายว่าซะก่อนกาลี เอาจั่งใดก็ให้ว่ามาเลย ระหว่างแม่กับเมียมื้อนี้ ไผสิดีกว่ากัน เลือกมาเบิ่ง คันมีอีหัวหงอกก็ต้องบ่มีอีหัวดำละเฮือนหลังนี้ คันมีอีหัวดำก็ต้องบ่มีอีหัวหงอกละมื้อนี้คุณพี่ เลือกมาเบิ่งดู บัดนี้อกใจดี อกใจแห้งแน่ เบิดแฮงบินเพราะคนลุน ย้านได้เคลียร์หากิน คือจั่งฝูงไก่จร อันแนวแห้งขาดแฮงดา ปีนี้หนว่าแล้งมาคือต่างแท้นอฝน เฮ็ดให้คนชาวนาประมาใจย้านอึดข้าว สิเอาหยังแทนนี่ ที่หยิบยืมเจ้าของดอก คิดบ่ออกซอกบ่พ้อ ได้นอนดิ้นพ่องตาแข็งนี่ดา กาลีเอ้ย คำที่น้องกล่าวแจ้ง แม่งแป้งวาดหรือลองใจพระนางดา พี่ฝันไปหรือเรื่องจริง จั่งได้จ๋าว่าแนวนั้นเน่อ การที่ฟันคอฆ่ามารดาบ่แม่นง่าย คนตายแล้วบ่แล้ว คันคนฆ่าอยู่ตารางดา คำที่น้องกล่าวอ้างดูง่ายอย่างเต็มที่ สิให้ถามอีหลีก็ยากใจดอกคือเว้า แม่นฆ่าเห่ากะไคบาง แม่นฆ่าหมากะไคแน่ นี่ตินอฆ่าแม่ ไผสิกล้าเฮ็ดได้ ให้เซาเว้าก่อนเถาะน้อ บ่กล้าเฮ็ดกล้าทำ ข้อยก็บ่ได้เงินบ่ได้งอดอก ข้อยสิเมือหนีไปอยู่กับแม่ข้อยก็ได้ดอก คุณพี่ หล่านางเอ้ย อ้ายยังคิดบ่พ้อ คันทางที่วิธีการ สิประหารด้วยอาวุธ มีดขอดอกหรือง้าว ด้วยเหล็กเหลาหรือสอนจำ เฮ็ดบ่ลงดอกทางพี เว้าพื้นฮักทั้งกาลี โอ้ยเด้หนอ พี่กะฮักยิ่งหล่อน เสมอดำดังหน่วยตา นะ รอไปก่อนเถาะน้องหล้า ปล่อยให้ยาลาวตายอีก สิเก่งยืนจากเพียงใด สาดแก่ห้อมพอแห้งแล้ว แขวบ่เหลือน้อจักแขว ยังแต่หนังห่มกระดูก อ่างมางสังตอนเนื้อ บ่เหลือข้างเท่าหีปางดา เจ้าผู้ดวงดอกฟ้า อย่าว่าพี่นี่ขินขัดเด้อนางเด้อ คำสัญญาหมายนัดอาจสิผิดไปได้ ยิ่งสัญญาที่นางให้ บ่จงใจฆ่าไผแน่ คันฮู้ว่าฆ่าแม่ อ้ายกะเฮ็ดบ่ได้ เพราะกลัวย้านบาปนา นะ พุทธองค์เพิ่นกล่าวว่า พ่อกับแม่ก็คือภูมิ ไผผู้จมใจจิต คิดสิทำลายท่าน โยมพิบาลสิคอยจอง พยากรรมสิใส่ทอด เป็นลูกหอดลูกเหียม บ่มองสิ่งเจ้าเบิ่งคุณนะ โอ้ยเด้หนอ แฮงเว้าไปผัดแฮงวน ใจสิมุนดอกเป็นผงเนอ คันสิลุงหลายสันกะย้านหัวตีพื้นเนอ คันสิยืนเสยนิ่งกะคือต่ออยู่กลางไฮ่ แม่นั่นคือดวงใจ แม่นั่นคือเนตร เนื้อบ่อืดหมองสิก้าวจางนะ โอ้ยเด้หนอ ตอนนี้นั่นซ้ำตาบอดได้ขี่ม้า ขาอุ้มดอกเฟือยน้ำ จักสิตามใจไผ จังเอ้ยถามผู้ฟังเรื่อง สิเฮ็ดจั่งใดล่ะแม่บัดเนี่ย สิฆ่าแม่บ่หรือสิแห่เมียหนียาย ให้เมียหนีโลดติ ผู้ใดว่าบังหนึ่งเนี่ย ผู้ใดว่า สิมาเอาข่อยหนีได้จั่งใด เอาข่อยไว้เฮือนไว้ซานนั่นตั๊ว อันแม่ย่าข่อยลาวเฒ่าลาวแก่แล้ว จักหน่อยตุ๊เจ้ายากงานศพมาดีเดี๋ยวเนี่ย ลาวเฒ่าลาวแก่ พอเหือไปแฮงแล้ว ตุ๊เจ้าสิยุ่งสิยากเท่านั้นตั๊ว เอาข่อยไว้เท่านั้นตั๊ว เอาจั่งใดกะว่ามาเลยมื้อนี่คุณพี่ บ่ต้องไปถามผู้นั้นผู้นี้ บ่ต้องไปฟังเสียงนกเสียงกาดอกมื้อนี่คุณพี่ เอาตามจิตตามใจ เอาความเว้าความว่าเจ้าของนั่นคุณพี่ โยมแม่เอ๋ย โยมพ่อเอ๋ย สิให้เอียงขวาซ้าย โยมผู้ฟังบอกข่อยแน่ หรือสิให้ฆ่าแม่ เอากาลีน้องไว้ อดลองเว้าเบิ่งก่อนนะ ฆ่ามันโลด มันเฒ่ามันโถ บ่เหือบ่แฮงแล้ว ฆ่ามันถิ่มโลด เด้อกาลีเอ้ย แม่คือมาเหอแฮงแท้เนาะบัดนี้เนาะ บ่เหอได้จั่งใด ข่อยสูนเดี๋ยวนะ ห้วย กาลีเอ้ย ให้อ้ายถามแน่น้องหล่า เจ้าฮักแม่ของนางไหม เอา แม่ไผ ไผสิบ่ฮัก แม่ข่อย ข่อยก็ฮักเท่านั้นตั๊ว เห็นบ่เพิ่นจ้างบ่ให้ฆ่านี่ เห็นอยู่บ่ โอ้ย บ่แม่นเจ้าฟังผิดบ่เดี๋ยวเนี่ย บ่แม่นเพิ่นจ้างฆ่าบ่เดี๋ยวเนี่ย ห้วย แม่ไผ ไผสิบ่ฮัก แม่ข่อย ข่อยก็ฮักเท่านั้นตั๊ว หล่านางเอ้ย ให้ฆ่ามารดานาง เจ้าสิถามลุงบ่ ปาดโธ่ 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 สั่งสิมาเย้ยข่อยแท้ ว่าจั่งใดฆ่าแม่เจ้า เจ้าสิเฮ็ดได้บ่บัดเนี่ย อ่ะ ผู้ใดสิมาเป็นบ้าฆ่าแม่เจ้าของอยู่นำมื้อนี้ แม่ บัดที่ข่อยผัดบอกให้ข่อยฆ่าแม่เจ้าของพะนะ ฆ่ามันถิ่มโลด แม่ของเจ้าหั่นน่ะ มันเฒ่ามันโถ พอเหือพอแฮงแล้ว บ่มีประโยชน์ประเย้านำลูกนำเต้า ฆ่ามันถิ่มโลดมื้อเนี่ย ห้วย ละหรือสิพอใจฆ่า ให้ ลองจาเว้ากับผี สิ่งหายากเต็มทีก็คือพ่อแม่เลี้ยง พานางน้องหินตอง สิไปอึดไปอยากอีหยัง ภาษาแม่ซื่อๆ ไปหาซื้อเอาอยู่นำตลาดสด มันสิไปอึดไปอยากติแม่น่ะ ห่วย แม่นซื้อแม่หยังนำตลาดสดจังนี่นะ ไม่ก็ซื้อเอาแม่ตั๊ว คันย้านบ่มีเมียสิไปงึดไปง่อหยัง สันเป็นเทิงเมียเป็นเทิงแม่ให้ก็ได้ตั๊วเดี๋ยวเนี่ย ห่วย มาคักบ่บัดนี่ มันคักบ่ คิดให้มันดีๆ นั่นเป็นหยังเดี๋ยวเนี่ย หาง่ายก็สิอึดสิอยากติ ผู้ใดสิมาดีส่ำข่อยเดี๋ยวเนี่ย คิดเบิ่งนั่นเป็นหยังเดี๋ยวเนี่ย อย่าให้ข้าถอดน้อง เฮ้ย เว้าถืกใจคักแท้เดี๋ยวเนี่ย มันเป็นหยังบัดเนี่ย ถืกใจ ถืกใจแนวใด เพิ่นว่าเมียดี ได้ยินบ่บัดเนี่ย เอา เพิ่นว่าสิหาเมียใหม่ให้เด้ล่ะ คือว่าจังซั่นบัดเนี่ย บ่ต้องฟังดอกคุณพี่มื้อเนี่ย เลือกมาเบิ่งเอาตามจิตตามใจเจ้าของนั่นล่ะคุณพี่ อย่าให้ข้าถอดน้อง ย้านมันเกิดมีปัญหา กาลเวลาอายุคนอย่างโดนบ่เกิน 100 เดี๋ยวกะพลอยตายเมียน เสียเฟียนยังนอกคาย ข้าบ่ฆ่ากะต้องตาย เทื่อฮอดวันฮอดมื้อกะตายเมียน บ่เปลี่ยนแปลง เมื่อได้ฟังพี่แจ้งให้เจ้าเปลี่ยนกะใจเสีย พี่หากเมียของชายโลดบ่มีแนวเท่า แต่ว่าคำที่นางเว้าเป็นอาญาโทษใหญ่ ให้พี่ขอขัดใจก่อนถอนน้องแก้วตนอาย เฮ็ดบ่ลงนั่นล่ะนา พานาง โอ้ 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 นั่นนะ จังซั่นล่ะนางเอ้ย อย่าให้ข้าท้อ คันข้าแล้วตายแล้ว คนตายแล้วบ่แล้ว คนฆ่าอยู่ตารางพุ้นตั๊ว เพิ่นว่าหั่นน่ะ บ่ย้านติดคุกซั่นติ คุณพี่เอ๋ย ปานนั้นก็คือว่ามักฮักกาลีแฮงแท้ บัดกาลีให้ข้อเสนอส่ำนี้ เป็นหยังคือเฮ็ดบ่ได้แท้เดี๋ยวนี้คือคุณพี่ เอ้า เฮ็ดบ่ได้ล่ะเนาะ คันว่าฆ่าผู้อื่นก็บ่ได้ยาก บ่ได้ซ่าหยังเลยนี่ ฆ่าแม่ปานนั้นอ้ายก็คิดยาก หนักอกหนักใจอยู่หั่นล่ะ เฮ็ดบ่ได้ดอก เอาจั่งใดก็ให้ว่ามาเลย ข้อยโสสุดแล้วกับแม่ย่า ระหว่างแม่กับเมียไผสิดีกว่ากัน สิเลือกเอาผู้ใดระหว่างแม่กับเมียมื้อนี้คุณพี่ บ่เลือกเอาผู้ใดดอก เลือกบ่ได้ เฮ็ดบ่ได้ ทำบ่ได้ดอก เลือกบ่ได้ เฮ็ดบ่ได้ เลือกทั้งสองหั่นล่ะ คันให้เลือกก็ได้ สิมาเลือกทั้งสองได้จั่งใด ก็ยังว่าย่ากับลูกไผบ่ถืกกัน สิมาเลือกทั้งสองไปได้จั่งใด เลือกบ่ได้แม่นบ่ แม่น คันเลือกบ่ได้ ข้อยก็บ่ได้งึดบ่ได้งอ บ่ได้งึดได้งอ เจ้าสิเฮ็ดจั่งใด ข้อยป๋ามื้อนี้ก็ได้เด้อ ป๋าผัวนี่ ย่างลงไปนี่มีแต่ฮอยตีนผู้ชายเด้อ ข้อยสิบอกไว้นะ ไปยืนอยู่นำไฟแดงควักเอา ควักเอา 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 จั่งซี้มันสิไปอึดไปอยากติ ภาษาผู้ชายซื่อๆ เดี๋ยวนะฮะ คือสิส่งเป็นตาหาได้ง่ายแท้ ผู้ชายหั่นเพิ่นสิเอาเจ้าอยู่ติ โอ้ย สิไปอึดไปอยากติ ภาษาผู้ชายซื่อๆ เว้าอยู่ในเดี๋ยวนี้สิเลือกคือบ่เลือก บ่เลือก สิเฮ็ดคือบ่เฮ็ด บ่เฮ็ด สิฆ่าคือบ่ฆ่า บ่ฆ่า บ่ฆ่าแม่นบ่ เออ มึงคันบ่ฆ่ากูสิปามึงไปเป็นเมียน้อยผู้ใหญ่บ้านบ้านตำแยมื้อเนี่ย แน่ๆ ว่าแล้วกูไปแม่มันเดี๋ยวนี้ล่ะ เอ้า บัดนี้ฮะ ว่าแล้วกูไปแม่มันเดี๋ยวนี้ล่ะบัดนี้ เอ้า เจ้าก็ได้ สิไปจั่งใด เว้าอยู่เดี๋ยวนี้ คันข้อยบ่ฆ่าเจ้าสิหนีจากข้อยอีหลีซั่นติ หนีโลดล่ะ สิไปงึดมันไปง้อมันเฮ็ดหยัง ภาษาผัวซื่อๆ หั่น หาเอาไสก็ได้ตั๊วเดี๋ยวนี้ โอ้ย โอ้ย คือมาจนปัญญาคาความคิดแท้เนาะบัดนี้ เอ้า เอาเว้าอยู่เดี๋ยวนี้ว่าคันฆ่าแม่ เจ้าก็สิบ่หนีจากข้อย เออ คันข้อยบ่ฆ่า เจ้าสิเป็นเมียน้อยผู้ใหญ่บ้านว่าซั่นเถาะ โอ้ย บ่ว่าแต่เมียน้อยผู้ใหญ่บ้านล่ะ ไปเป็นเมียพ่อใหญ่สมหมายพุ้นล่ะ เอ้า โอ้ย ทราบว่าเมียลาวตายแล้วตั๊ว สร้างว่าแต่นะ เอา คันเจ้าเว้า เจ้าว่าจั่งซั่น คันเจ้าเว้าเจ้าว่าจั่งซั้น คันว่าให้ฆ่าแม่ คันแม่นเจ้าให้ฆ่าเทวดาก็สินำเท่านั้นแหล้ว ขอให้แนะวิธีทำ เฮ็ดจั่งใดวิธีฆ่า อดลองเว้าเบิ่งกันดู คันข้อยฆ่าแล้วขออย่างเดียวอย่าหนีจากข้อย อย่าปล่อยให้ข้อยเป็นฮ้างเป็นหม้าย เข้าใจบ่ อันเว้าอยู่ในเดี๋ยวนี้เลือกข้อยแล้ว จั่งซั้น สิฆ่าแม่เจ้าของแล้ว แม่น แต่บ่ฮู้จักวิธีฆ่า จั่งซั้น สมอง สมอง เอาแน่ แน่ สมอง เอาอีหยังเฮ็ดสมอง มึงคือมาโง่ตายห่ามันเถอะผัว มายกไม้ยกมือใส่จั่งใดบัดแต๊ คุณพี่เอ๋ย ว่าจั่งใด ข้อยสิบอกนะ นางสิบอกนะ ว่า คันสิฆ่าอีหลีนั่นมันสิยากอีหยัง คันสิฆ่าอีหลีนั่น หามไปเผาทั้งเป็นค่ำคืนก็หมดเรื่อง หามเอาเตียงอียายเฒ่าไปเผาไฟ เข้าใจไป ขี้กระบองก็บ่ต้องไต้ คุณสิฮู้เรื่องนำมื้อนี้คุณพี่ เว้าอยู่เดี๋ยวนี้ว่ายามลาวหลับ ยามกลางคืนเดิกดื่นเที่ยงคืนก็เอาลาวไปเผาอยู่ป่าช้าว่าซั่นเถาะ เวลาแม่ย่าลาวเข้าห้องนอนแม่นบ่ เออ เดิกดื่นเที่ยงคืน เฮาก็หามแม่ย่านี่ไปเผาเทิงเป็นเทิงเตียงอยู่ผีป่าช้าพุ้นน่ะคุณพี่ โอ้ เฮ็ดคือจั่งเจ้าเว้าเจ้าว่าก็บ่ได้มีปัญหาดอกซั่นน่ะนาง จั่งซั้นตั๋ว เออ บัดนี้ เอา คุณพี่ ว่าจั่งใด นางสิบอกอีกอย่างหนึ่ง ว่า ผู้ใดบอกว่าเลือกเอาแม่บางหนึ่งเอาไปฆ่าปนกันมันหมดเลยมื้อเนี่ย ห้วย เสื้อชมพูสองเฒ่านั่งทางหลังนี่แฮงคักตั๋วเนี่ย เอาไปฆ่าปนกันมันหมดโลด สร้างเว้าสร้างว่าแท้เนาะบัดนี้เนาะ โอ้ย เอา อ้ายสิพินิจพิจารณาเบิ่งก็ดอก จัดการแม่เฮานี่มันเรียบ มันเรียบซะก่อนนาง เออ เอาตามกาลีเว้ากาลีว่านี่เด้อ คุณโยมเอ๋ย พอปรึกษากันแล้ว เมียแนะส่องให้ผัวเห็น ตกตอนเย็นในคืนนั้น ผู้เป็นแม่ของกาลี หนีมายามลูกสาวตนพักนอนคืนค้าง เมื่อได้วางโครงการล้าง ไผมายามก็แล้วแต่ นางกาลีบอกให้ย่ากับแม่เข้าไปนอนอยู่ห้องเฮียมใกล้แห่งกัน สั่งกำชับให้ย่านั้นนอนบ่อนเก่าคือเทิงเตียง แม่ของนางให้นอนเคียงกล่อมหลานอยู่ทางใต้ เดิกๆ มาหลานยายไห้อ่อยเท่าใดก็บ่อยู่ ย่าจึงลงมาสู่อ่อยหลานชายอยู่ข้างใต้ให้ยายขึ้นไปอยู่เทิง พอสมควรแล้วนางจึงฟ้าวรีบลุกและปลุกผัว พี่มาโนม พี่มาโนม เอา ว่าจั่งใดคือสมาฮ้องแฮ่ฮ้องเฮี้ยงแท้ อ่ะ มันได้เวล่ำเวลาแล้วเด้ เดี๋ยวนี้คุณพี่ ได้เวลาละติ เอา ก็ได้เวลาแล้วตั๋ว เอา เดี๋ยวนี้บ่เบิ่งอันทันติ มันเดิกดื่นเที่ยงคืน มันมิดปานนี้ตั๋ว เดี๋ยวนี้คุณพี่ เอา คันได้เวลาแล้วก็ไปห้องหม่องลาวนอน ลาวอันอยู่พุ้นละนางไป มา เข้ามานำกัน ย่างค่อยๆ เด้อ ลาวสิฮู้เมือเด้อคุณพี่ มาหามเอาเตียงซอยกัน เบิ่งดีแล้วแม่นบ่ ผู้ใดอยู่หม่องใดเดี๋ยวนี้ เออ ก็เอาผู้เทิงเตียงหม่องย่าลาวนอนหั่นล่ะนะ เอาผู้อยู่เทิงเตียงอย่างเดียวเด้อพี่เด้อ เออ บ่ยากดอกล่ะ มานำกันคุณพี่ พอสมควรนางจึงฟ้าวรีบลุกและปลุกผัว ดึกแล้วตั๋ว หิบมาแม่ไปแบกหามเตียงน้อย สองผัวเมียพากันคลานค่อยๆ ไฟกระบองกระบ่ส่อง ย้านแม่ย่าเจ้าของตื่นตระหนกตกห้อง พอถึงห้องจึงเร่งไว ฟ้าวเอาเชือกผูกไว้ติดอยู่กับขาเตียง ย้านส่งเสียงเอาผ้าปิดปากยายแล้วหามเคลื่อน พอแต่หามวิดเฮือน นางกาลีเทิงหามเทิงฟ้อน บ่ฮู้ว่ามารดาแม่ของมันซ้ำดอก พอถึงขอกป่าช้าไฟหากกะลาวเผา เมื่อเผาเสร็จเรียบร้อยแล้ว สองผัวเมียจึงกลับสู่บ้านของตน ก็มีนักกาละครั้งนั้น นี่นะ จอแจคณะเนิม สากุโนนันสัตว์ปีก เสียงขี้สีกน้ำมาเข้า ไหลลงท่วมจนว่าน้อง นะยินนกกาแผดฮ้องเอิ้นหมู่ออกหากิน บินทาลามลอยลมสู่บ้านไม้ ประสงค์แมงแต่เสิงสางออกจนแจ้ง ตอนเช้ามาเป็นมือไม้กาลีนาง ลูกสะใภ้มาหัวยิ้มอยู่บ่เศร้านะ จั่งแม่นดีอกดีใจหลายสิแม่ จั่งแม่นถืกอกถืกใจข้อยคักหลายไส้อีแม่ ผัวกะจั่งแม่นฟังความเฮาคักคัก คันว่าบอกเอาแม่ย่าไปเผาจั่งซี้ ก็เอาไปเผาคือความเฮาเว้าเฮาว่าอีหลี คันข้อยฮู้จักจั่งซี้ อีแม่เอ้ย ข้อยเผาแม่มันตั้งแต่อยู่เฮือนอยู่ซานนำกันตั้งแต่ทีแรกๆ พุ้นนะ จั่งแม่นถืกอกถืกใจข้อยคักหลายซะ อีแม่ จั่งแม่นส่วงอกส่วงใจคักหลายซะ จั่งแม่นส่วงคักหลายซะ บ่คิดว่าความโศกเศร้านั้นสิแล่นมายาม ว่าแม่นน้ำปลากุก แท้ที่จริงแม่นสอนจำนะ จมมามันถึงหายความเสียใจเอ้ย เขาเบียดถามเลย สิเป็นพวงบา เฮ็ดให้หวมเหงา เตือนขึ้นมายามตอนเช้า เห็นแต่แม่มารดาผัว ส่วนมารดาของตัวโลดบ่เห็นโพดเป็นไห้ ผีมาโนม ผีมาโนม ห้วยบักมาโนม อ้าว บักมาโนม อ้าว บักมาโนม แม่นอีหยัง แม่นอีหยัง แม่นอีหยังจังเนี่ย แม่กูเสีย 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 เอา ลาวสิเสียไปไส ลาวคือจั่งมายามเจ้ามื้อวานนี่ ตื่นเช้ามาหันบ่เห็นซ้ำ ซ่างว่าแท้ หามันหนีไป มายามมื้อวานนี่มันก็แม่นอยู่ดอก แต่ว่าตื่นเช้ามาเดี๋ยวนี้แม่กูเสีย แม่กูบ่เห็นเด้ เดี๋ยวนี้แม่กูเสีย หาดีไป เบิ่งดีไป ไปเบิ่งนำบ้านพวกบ้านหมู่ เบิ่งกระดูกเทื่อลาวไปเล่นเยี่ยมยามพี่น้องป้องปายลาวหั่นน่ะนาง จุมว่าแม่กูตาย แม่กูตาย ตั้งแต่คืนนี้ ปานไข้บวม นางทั้งไห้ทั้งจ่ม ว่าผัวบักขี้ข้า โพดมึงบ้าบ่เบิ่งคน นะกาลีนาง สัวยิ่งล้นราคา แม่เจ้าของตาย แสนเสียดายมารดา อยู่ดีๆ บาดไว้สิ้นนะ ว่าแล้วให้โศกกัน กะสันอังลันทอด หดหูใจแห่ดอกอันเลย นำแม่คิงผู้เคยเลี้ยงนะ คันสิให้ออกเสียง กะย้านคนอื่นเขาฮู้ ได้แต่จ่มในหัวคอ ว่าแม่กูตาย แม่กูตายแล้วบักผัว โพดมึงบ่มีตา แม่ของกูแท้ๆ บ่ดูหน้าเบิ่งหลัง เหลือแฮง คือต่อตั้งสิฆ่าไก่ไปโดนหมา สิฆ่าปลาไปโดนแมว สิฆ่าหมูไปโดนหมา ว่าสิยิงตรงหน้าตรงหัวใจให้ลมกิน เอาให้ยาได้เท้าสิ้น ก็เลยเสี่ยวใส่แม่กู น้ำตาไหลเปียกหมู่ พองเว้าคู่ผัวมัน บักสันดานตายไว้หมด บักข้าหัวบ่พอลอยนะ เฮ็ดจั่งใดแล้วเด้ ข้อยสิสะสมความเครียด ขี้เดียดเด้ ผัวงี่เง่าผัว ผีเป่าหมู่ทำมนต์นะ กูสั่งแม่มึงยิ่งล้นอันแน่แน่สองสลึง มึงกะสั่งมารดากูกะดังเดียวกันติ โพดว่าผัวอัปปี ผัวขี้ข้า ผัวหมูหมู ผัวหมาหมา โพดกูนี่เมิดความด่า ลามึงจงเอาอีหญ้าไปเผาไฟจุดทิ่ม ก็คือด่าว่าดังกันนั่นดอกนา นางเอ้ย ลัน พี่มาหนุ่ม พี่มาหนุ่ม บักมาหนุ่ม บักมาหนุ่ม อ้าว อ้าว เป็นหยังคือสมาฮ้องเฮียฮ้องแฮงแท้ ย้านคนบ่ได้ยินนำติ ยะนี่เป็นจั่งใด กะยังว่าแม่กูเสียหูแตก มึงบ่ฟังติ แม่กูเสีย อ้าว เว้าปานนี้บ่ยังหาเห็นซั่นติ ยะเนี่ย หาบ่เห็นล่ะ เดี๋ยวนี้ไปบ้านอื่นเฮือนไกลกะหาบ่เห็น แม่กูบ่เห็น แม่กูบ่เห็น เห็นตั้งแต่แม่มึงนั่งตำหมากปกปกอยู่ใต้ตารางเฮียนพุ้น อ้าว คือมาว่าจั่งซั่นเนาะ บัดนี้เนาะ คือมาว่าจั่งซั่นเนาะ ห้วย คันแม่นเว้าจั่งซั่น บ่แม่นเฮาเผาผิดคนซะติบัดเนี่ย ว้าย ผีจ่อปาก มึงมาเว้าบ่บักอันนี้ เอา กะ ผู้ใดพาว่าเผาผิดจั่งซั่น เดี๋ยวนี้แม่กูดังคนเด้บักอันนี้ อ้าว กะจักสิว่าจั่งใดแล้ว เห็นแต่แม่ข่อย แม่เจ้าหากบ่เห็น กะสิเผาผิดคนเท่านั้นตั๊ว กูก็บอกแล้วตั๊วว่าเบิ่งให้มันดี เบิ่งให้มันดี กูก็บอกแล้วตั๊ว กูก็บอกแล้วว่าเบิ่งให้มันดี กูก็บอกแล้ว ก็เบิ่งดีปานนี้ล่ะ ผู้ใดสิฮู้จักว่าแม่ยายสิขึ้นไปนอนอยู่เทิงเตียง ให้ย่ามาอยู่ข้างล่างแทนหั่นแม่เนาะ ผู้ใดสิฮู้ว่ามันสิลงมานอนอยู่ตารางให้แม่ข่อยไปอยู่เทิงบัดอยู่ เอา ตายแล้วก็แล้วดอกหล่าเอ้ย บ่ต้องคิดต้องอ่าน ไปเก็บกระดูกมาเฮ็ดบุญแล้วก็แล้วดอกหล่า อ้าว ปาดโถ ตายแล้วก็แล้วได้จั่งใด มึงคือมาเว้ามาหมาจั่งซี้บักอันนี้ เอา สิให้ว่าจั่งใด คนตายแล้วจ้างเงินจ้างก็บ่คืนเด้ คันเป็นจั่งซี้กูบ่ยอมเด้อ เฮ็ดจั่งใด เผาใหม่ เผาผู้ใดบัดเนี่ย ก็เผาแม่ย่าหั่นตั๊ว เอา มันจั่งสิเกิ่งกันติ มันจั่งสิเกิ่งกันเท่านั้นตั๊ว แม่ข่อยตายแล้ว แม่เจ้าก็ต้องตายนำกัน มันก็สิเกิ่งกันเท่านั้นตั๊ว เอา คันเจ้าว่าจั่งซั่น คันเจ้าว่าให้เผาก็สิเผาให้อยู่ดอกหล่าเอ้ย คันว่าจั่งซั่นหั่นน่ะนาง เบิ่งให้มันดีเด้อบัดนี้เด้อ ผู้ใดอยู่ไสเบิ่งให้มันดีเด้อ บ่ยากดอกหล่า มึงอย่าหลงเอาลูกเจ้าของไปเผาก็แล้วกันล่ะมื้อเนี่ย เอา เจ้าก็ได้เนาะ สิเอาลูกเจ้าของไปเผาจั่งใด เจ้าสร้างเว้าสร้างว่าแท้ พี่ ว่าจั่งใด คันไปเผาแม่ย่าเทื่อนี้พี่ แม่นหยัง ยางรถนั่น เป็นหยังบัดเนี่ย เอาไปจักสามเส้นสี่เส้นเด้อ คือไปหลายแท้ เอาไปหลายตั๊ว แม่ย่าลาวอ้วน มันค่อยสิไหม้ เอา ถ้าเจ้าว่าจั่งซั่นก็สิแต่งตามใจเจ้าเว้าเจ้าว่าหั่นล่ะนาง เออ เอาคือจั่งน้องเว้าน้องว่านี่เด้อคุณพี่เด้อ เมื่อนายมานพตกลงกับนางกาลีแล้ว จึงตรงไปที่ป่าช้าหาไม้มาทำเชิงตะกอนหรือกองฟอน พอตกตอนดึกในคืนนั้นทั้งสองจึงช่วยกันหามมารดาไปเผา พอยกขึ้นเชิงตะกอนก่อนจะเผา นายมานพคลำดูกระเป๋ากางเกงและเสื้อผ้าไม่มีไม้ขีดไฟ จึงพูดกับนางกาลีผู้เป็นศรีภรรยาไปว่า กาลี ว่าจั่งใดคุณพี่ อ้ายลืมกับไฟ ฮะ อย่าเว้าแฮงหลาย ย่าลาวสิตื่น อย่าปากแฮงซั่นนะ อย่าปากแฮง ลืมกับไฟ แม่น โอ้ย หากินมึงเอ้ย มึงก็มาโง่ซ้ำโง่ซ้อน โง่คักโง่แน่แท้เนาะผัวนี่เนาะ โอ้ อย่าสิไห้สิจ่ม ซั่นละ อ้ายลืมกับไฟแหละ อ้ายว่าสิเข้าไปเอากับไฟอยู่ในบ้านในซองให้เจ้าถ่าย่าอยู่ป่าช้านี่เด้อ ถ่าอ้ายอยู่ป่าช้านี่ เฝ้าย่าไว้นี่เด้อ ให้ข่อยถ่าอยู่ผีป่าช้า จั่งซั่น เว้ย เอ้า ผีแม่ข่อยก็สิมาหลอกเท่านั้นตั๊ว เอ้า แม่เจ้าของก็สิย้านอยู่ติเจ้าก็ได้ ไม่ บ่ย้านได้จั่งใด ตายไปเป็นผีหนีไปเป็นผู้อื่น ผู้ใดสิบ่ย้านเนาะ คำว่าผีเดี๋ยวนี้ เฮ็ดจั่งใดบัดเดี๋ยว เอาจั่งซี้ เอาจั่งใด ไปนำกัน ไปนำกันติ ไปเอากับไฟอยู่ในบ้านนำกัน เอา ส่วนย่านี่เด้ ส่วนแม่ย่ากะถิ่มแม่มันไปเทิงกองฟอนนี่ล่ะ ซาดว่าเฮาได้มัดแล้วล่ะคุณพี่ เอา คันเจ้าว่าจั่งซั่นก็มาล่ะ มา ไปนำกันก็ไปนำกันซั่นน่ะนาง มานำก้นกันคุณพี่เอ๋ย อย่าปล่อยข้างกาลีเด้อพี่มานพเด้อ บัดนี้นาง จั่งว่าในตอนนี้นะ ตัดตองเนื่องดำเนินเรื่องให้ทันการนะ ผลงานเด็ดพอกาวี นั้นบ่มีกาถังอันนะ คันสิขามัวเล่นบ่เห็นหม่องกะจอมอ ส่งเจ้าบ่าวเข้าห้องหอ ผลงานตาโลกลูก คือเมียห้องกะจองมันนะ ฟังก่อนเด้อทุกๆ ท่าน เมธีปราชญ์บัณฑิต เจ้าหัวล้านสวรรค์ สวมขีวิต ขีบขยาย ขีบใจขยายนั่นเนี่ยนะ ญาจันถีนอนขึ้นฝัน ฝันเป็นปลาตาง ฝันเห็นกาเป็นนกยาง ฝันเห็นหงส์เป็นนกเขา เฮานั้นไข้ป่วยปีแม่ใหญ่เอ้ยนะ ออกเลขหยังน้องวดนี้ 9 นั้นแม่นกาน้ำกา 6 นั้นแม่นน้ำหงส์ ส่วนเฮานั้นน้ำหานี่นะ หาหยังมาเติมหอย นกกาหยามนะ นกกาหยางน้ำใดน้อ นกเข้าน้ำกะได้น้อง คิดบ่ออกบอกบ่พ้อ ฝันแล้วผัดตื่มงงนะ ข้อ 2 นั้นฝันเห็นแมวนุ่งสโลง มาใส่กางเกงฟีด เจ้าหัวล้านสวรรค์ รับหน้าที่ยายจันที โลดบ่มีกาความแก่นะ ข้อ 3 นั้นฝันเห็นเหือกินแค่นะ ของกินแห่แบกกินไข่ สิไปถามนำผู้ใด จังสิฮู้เฮือนเขา ยายเฒ่าได้นั่งเหงาแม่ใหญ่เอ้ยนะ ปานใดน้องจังสิฮอดมื้อเช้านะ ได้แก่ตอนกาความฝัน มันสิเป็นประการใด ได้นั่งงงละได้ดูนี่นะ หากินเอ้ย กูนั้นนอนอยู่เฮียนพุ้น จังใดเด้ได้นอนป่า มื้อค่ำไปกะค่ำมา มันก้องฝอนกะนี่ว่า บ่รอซ้าจึงลุกตนนี้ แม่บัดนี้ บ้านบ้านเจ้าของนอนอยู่เฮียนแม่ใหญ่เอ้ย ตื่นขึ้นมาอยู่บนกองฟ้อนบัดเนี่ย ทั้งถืกมัดนั่นน่ะ โอ้ย เอาสิเอาปากนี่ละแก้ แก้แล้วก็สิฟ้าวหนีตัวแม่ใหญ่ เบิ่งดู จักหน่อยมันก็สิเอาไฟมาเผาข่อยถิ่มตัวน่ะบัดเนี่ย ป๊าด ตัวมาสั่งเปลี่ยนกระดอกกระเดียแท้แม่ใหญ่เอ้ย อยู่บนกองฟ้อนแท้ตัวน่ะ มาสั่งโพดแท้ มาสั่งโพดแท้ อีแม่เอ้ย ฟ้าวหนีไปให้พ้น ย้านไฟลวกกะเผาดิบ บึ้นไปจนไกลลิบ ซ่อนตนเจ้าของไว้นะ ว่าแล้วยายก็เลยให้นะ ย้อนนะ ว่าความกะเสียใจ บาดยายได้กะฮู้เรื่อง โอ้ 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 มาโนเปิง เจ้ากับเห็นเมียเจ้าเป็นเขียง คิดอยากฟักกะฟักได้ บ่ดูหน้าด่าเบิ่งหลังละคำนะ มาโนเปิง โพดเจ้านั้นต้องตั้งเอาเมียมิงเป็นคู่สอนนี่นะ เว้าเข้ากะเพียงนิด หลุดโอดโอยกะลง ตายนะ จากเมืองเลยอยู่ไสแล้ว จากเมืองเลยหรือเมืองแมว เมืองแก้วเอ้ย เมืองฟ้าลัง โอ้ย เจ้ากะต้องฮู้ฟัง เมียนั้นว่าพามา ทั้งเจ้ากะว่าตามนอกคำนวน เมียสีดินว่าน้ำน้ำ เจ้ากะว่ากะนำเขานะ สีกะเว้าว่ากุนทอง เจ้ากะเออกะลงเอนะ เต็มที่เดินกะข้าวนี่ยามกลางคืนได้หม่นป่า ตากะฟังกะพอตา มืดตึมสามสี่เท่า โหมเข้ารถในแหนงนะ แฮงคิดไปกะผัดแฮงแข็ง แน่นอังอยู่อื่น คือกับป่าหนองพืชนั่นบ่มีกะโตบ่อนนี้นะ อ่อนสอนเด้งชีวิตคอย ก้อยหัวเดียวเอ้ย ซ้ำพาเที่ยว เขียวใบเตยเคยของเหี่ยว กลายเป็นเตอเต้าเหลืองนะ กลายเป็นเตอกะเต้าเหลืองนี่นะ บ่เห็นโหน บ่เห็นเบี่ยง ทั้งสี่ลูกบุกบืนนะ คันบ่เป็นกลางคืน กะยอมคายสิพ่อเว้านะ ยินแต่เสียงนกเขา ลิงเลไลลางมป่า น้ำหมอกคำกะมุญา รถเย็นจ่อยละนวงหนาว โอ้ย มาคือหนาวแท้น้อ มองไปใสไปใสก็มีมืด มีสีซ้อนกระดอกกระเดียแท้น้อบาดนี้ นายหลายเด้ ศีลของตัวเป็นเต้านะ หอมบ่ใหญ่ดอกคือโพ ตัวเป็นแนวน้ำกา โลดซ้ำแสงกะหิ่งห้อยนะ เว้าไปมาแฮงใจน้อย น้ำนะตาไหลดอกพังลง จนว่าล้นนะ แล้วกะอัง โอ้ยเด้น้อง สายกะเม็นกะปะบัง ขวากะเม็นกะปะกัน หัวนั่นเม็นปะมุงนะ ชีวิตเอ้ย จังเม็นยุงคือกับบุงที่เฮาบุก ปานใดน้องสิบรรลุสิ่งประสงค์จำนงอ้างนะ จังว่าสาธุ สาธุ สาธุเด้อ สาธุเด้อ บุญพลาที่เคยสร้างนะ จงนำบังกังไล สัตว์มีพิษกะมีภัย อย่าได้มาเบียดต้อง ให้ไกลเว้นละเมินไม โยงติกาพักไว้บ่อนยายโศกโศกา ความตายเพียงกาถามหา พญามารนั้นเพียงใกล้นะ คืนนั้นจนไพฆ่ากันตาย ม้อยละแมง ไปปล้นค้ากาของแพง ได้ทองคำมากล้นจนได้บ่ทอกันนะ เขาเอาโจรผู้ตายนั้นไปเผาที่กองฟอนยังนะ บุญเล่าหลายเหลือเกิน ขาดบ่ตายดอกไว้เมียนนะ เอาละน้องปงเอวังบทเรื่อง ผู้เอ้ยก่อนกาลาเมื่อย ถ้าฟังตอนต่อเนื่องไฟสิไหม้นะ ว่ากี่ไผนั้นดอกนางนะ ศรัทธา นั่นแล้ว ในกาลครั้งนั้น ยายจันทีผู้หนีตายไปอาศัยอยู่กับหมู่โจร เล่าเหตุผลความเป็นไปให้เขาฟัง จึงยังความสงสารให้เกิดขึ้นกับหมู่โจรไพร ยอมให้ยายอยู่อาศัยไม่เกี่ยงงอนแต่อย่างใดก็มีในกาลครั้งนั้น ว่าไหนว่างว่างแวะมาบ้างหน่อยเป็นไร อีนางกาลีบ้านตำแยจงเจริญ จงเจริญ แดแดแด โอ้ย กูอยากฟ้อนแต่เพลงธรณีกรรแสงมันได้บัดเนี่ย อ้าว เป็นหยังสมาเปิดเพลงธรณีกรรแสงฟ้อนสู่หน้าบ้านจังซั่น เซาละแม่กาลี คุณพี่เอ้ย คนมันส่วงอกส่วงใจดีอกดีใจ มันก็เป็นจังซี่นี่ล่ะคุณพี่ เอ้า มันเป็นจังใดคือว่าส่วงอกส่วงใจอย่างนี้นาง ห้วย แม่ย่าตายแล้วจังซี่ส่วงอกส่วงใจคัก กะยังว่าพี่เอ้ย มื้อคืนนี่จังใดเฮาไปฮอดผีปราสาทไฟลุกพวนพวน ขนาดเฮาบ่ทันได้ไปเผาแล้วดินี่เนาะ คุณพี่เอ้ย นี่ล่ะคนบาปหนา กะยังว่าเทวดาล่ะเผาก่อนเฮา ยังว่าคุณพี่ เว้าอยู่เดี๋ยวนี้ส่วงอกส่วงใจแล้วว่าซั่นเถาะ ส่วงอกส่วงใจ นับตั้งแต่มื้อนี้เป็นต้นไป เฮาสามผู้สามคนพ่อแม่ลูกกะสิอยู่นำกันอย่างมีความสุขนี่ล่ะคุณพี่ จงฟังนาจากกังเรื่องมาโนรา ภรรยาตนท้าวสีทน คนงามสีทน เสียงไผเนาะ ตามหามาโนรานี่ไกลข้าง สีทนเป็น มันคือเป็นเสียงคุ้นๆ แท้ล่ะคุณพี่ เป็นมีปี โอ้ยโอ้ย เสียงหญ้าตัวหั่นน่ะพี่ อ้าว สร้างว่าแท้บัดนี้ กาลีเอ้ย มานพเอ้ย โอ้ย คือว่าจังซี่เนาะ มาแต่เสียงกังวีกังเวียนเถาะแม่เอ้ย ไปผุดไปเกิดซะ มาหับยาแน่กาลีเอ้ย พี่ ว่าจังใด มันบ่แม่นมาตั้งแต่เสียงเด้คุณพี่ เอาไปหยังบัดเนี่ย เป็นตนเป็นโตย่างมาพุ่นน่ะคุณพี่ เบิ่งดูพุ่นน่ะพี่ อ้าว กาลี มาหับแม่ย่าแน่ลูกหล่าเอ้ย ลาวเอิ้นเจ้า ลาวเอิ้นเจ้า พี่ ลาวเอิ้นเจ้า มานพกาลี แม่เอ้ย อย่ามาหลอกมาหลอนลูกเต้าดอกแม่ แนวใดเฮ็ดบ่ดีบ่งามนำ แนวใดอันเฮ็ดบ่ดีบ่คล่องนำ เอาเจ้าไปเผาก็อย่าถือโทษโกรธเคืองเด้อแม่ ไปดีเถิงสุขเด้อแม่เด้อ อ้าว แม่บ่หันตาย เป็นคน กูบ่ได้เป็นผี กูเป็นคน อ้าวพี่ ว่าจังใด บ่หันตาย กาลีเอ้ย มานพเอ้ย แม่ยังมีชีวิตอยู่ แล้วคือว่าลาวบ่ทันได้ตายจังซั่นซั่นนะคุณพี่ เพิ่นว่าจังซี่เด้อ คำโบราณว่า ว่าจังใด เพิ่นว่าคน ตายโตเย็น คนเป็นโตสิอุ่น มิฉะนั้นเดี๋ยวข่อยสิพิสูจน์เบิ่งว่าลาวตายแท้หรือตายปลอม ไปโลด เด้อเจ้า ไปคลำเบิ่งโลด ข่อยย้านผี ข่อยบ่ใกล้นำ ใส่เบิ่งก็ดูแม่ให้คลำคิง มาคลำเบิ่งโลดเนี่ย ลูกหลานเนี่ย เอ้า เนี่ย คิงแล้วก็คือยังอุ่นๆ อยู่กาลี หรือลาวสิบ่ยังตายอีหลีซั่นติ อ้าว ยังบ่ตายอีหลีซั่นติคุณพี่ ก็สิแม่นตั๋ว ใส่ ใส่ หย่ำออกเบิ่งดู ให้น้องคลำเบิ่งนำดูเดี๋ยวนี้คุณพี่ กาลี กาลีเอ้ย มาคลำเบิ่ง มาคลำเบิ่ง ย่า อันยังบ่ตายอีหลีติเดี๋ยวเนี่ย เอาคน คน คนคักๆ แน่ๆ นี่ว่าทอน เอากะคลำเบิ่งเปียงคิงอุ่นอยู่ อัน ย่า บ่ตายนางบ่แปลกอกแปลกใจดอก แต่ว่าหาบอีหยังมาพุ้นน่ะ หาบกะต่าหยังมาบัดนี้ย่า หาบกะต่าทอง ทอง ทอง ทองมาตั้งแต่ไสอีก ไปจี้ไปปล้นผู้ใดมา บัดนี้มาเว้าเป็นตะเงือตะง้อแท้ อันบ่ได้ไปจี้ไปปล้นดอกกาลีเอ้ย มีคนเอาให้ มีคนเอาให้ แม่น ผู้ใดสิเป็นบ้าแบ่งทองคำให้เป็นตั้งหาบหนึ่งพุ้นน่ะเดี๋ยวเนี่ย มาเป็นตาสงสัยแท้ว่าติ จังซั่น อยากฮู้จักซั่นติ จ้า โอ้ย ก็มีคนนั่นแหละ คนสองคนน่ะลูกหลาน เอาคน อัน จังใดจังเอาทองมาให้แม่เป็นหาบ มาก็บ่หวาดบ่ไหวเด้ลูกคำ หลายหลายเด้กาลีเดี๋ยวนี้หั่นน่ะ เอาทองมาให้ เออ หาบมาจังซี่ หาบมาจังซี่แล้ว เว้าอยู่เดี๋ยวนี้มันมีหลายว่าทอน มีหลายกองเอเล่อยู่กาลีเอ้ย คันว่ามีหลายคือเอามาหน่อยแท้บัดเนี่ยย่า เอาแม่เอามาบ่ไหว ย่าเฒ่าแล้ว แม่เอามาบ่ไหวซะเด้ลูกหลานเดี๋ยวนี้หั่น โอ้ เอามาบ่ไหว ถูกต้อง หลาย เฒ่าแล้ว สะออนเหลืองอารามงามตาลูกเอ้ย กูสะออนหลายกาลี แต่ว่าแม่เอามาได้ส่ำนี้ เอาเว้าอยู่ในเดี๋ยวนี้ผู้ใดไปเอาเขาก็ให้หมดซั่นติย่า เอาผู้ใดไปเอาก็ให้เบิด เผาเป็นบูชาไฟได้โลด เออ ไปบูชาไฟเอา ได้ยินบ่เดี๋ยวนี้คุณพี่ ว่าจังใด แม่ของเจ้าเล่าว่า เล่าไปเอาทองคำมาเพิ่นเอาให้น่ะ เพิ่นให้หลายหลาย แต่ว่าเล่าเป็นผู้เหื่อแฮงหน่อย เล่าก็เลยเอามาได้ส่ำนี้ คันเจ้าเป็นผู้ส่อนล่อนไส้ไปเอาแฮงสิบ่ได้หลายติพี่ ว่าจังใดล่ะแม่ ข่อยเป็นผู้ส่อนล่อนไส้จังซี่ เหื่อแฮงมั่งกำลังมั่งซ่าหลายๆ จังซี่ ไปเอาสิบ่ได้หลายเติบอยู่ติแม่ อันผู้ชายเขาบ่ให้ไป เขาให้ไปแต่ผู้หญิง หา เขาให้ไปแต่ผู้หญิงว่าซั่นว่า ผู้ชายเขาบ่เอา เขาเอาแต่ผู้หญิง เขาให้แต่ผู้หญิงซั่นติ ทองคำซั่นติย่า แม่น ว้าย คันว่าผู้หญิงในเฮือนหลังนี้ก็มีแต่กาลีเท่านั้น ตัวเหื่อแฮงหลายนั่นย่า เอ้า แฮงหลายอยู่ติ เอาจังซั่นตัว อยากได้อยู่ว่าติ ว้าย ผู้ใดสิบ่อยากได้ทองคำเดี๋ยวนี้ย่า เอา อยากได้ก็ไปเอาซะติบัดเนี่ย ไปเอาจังใดบัดเนี่ย เฮ็ดจังใดบัดเนี่ย เอา มาเจ้าเฮ็ดกับย่าจังใดก็เฮ็ดจังซั่นล่ะ เฮ็ดจังใดล่ะบัดเนี่ยย่า เอา ก็ให้ผัวเจ้าไปเฮ็ดหาฟืนหาหยังเฮ็ดกองฟ้อนขึ้น เออ เจ้าก็ขึ้นไปนอนประนมมืออยู่จังเสีย จ้า ก็เอาไฟสุมบัดเนี่ย ทองก็สิคูคู เออ คูบลงมาติ ไฟลุกแฮงเท่าใด ทองก็คูลงมาหลายส่ำนั่นลูก เอา หลาน มาเว้าเป็นตาเงือตางอแท้ย่า เอาเป็นตาสะออนคือหยังเด้เดี๋ยวเนี่ย โอ้ กาลี แฮงไฟลุกแฮงทองแฮงขู่คูบขู่คูบแม่นบ่ย่า เอ้ย สะออนคือหยังเนี่ย หลบก็บ่ทันหลบ จังซั่นหลบทองขู่มาใส่หั่นแหมลูกหลาน เก็บเอา เก็บเอา ตอนนั้นกาลีเอ้ย เพิ่นให้เก็บเอา เก็บเอาโลดซั่นติย่า เก็บเอาโลด ย่า เอารถน้ำไปอยู่เอาน้ำ เอาจังซี่ย่า เอาจังซี่ เอาจังไหนลูกหลาน อันไปหยิบสอบปานมาให้นางจัก 10 สอบแหน่เด้อย่าเด้อ ปะโถ สิเอามาไหวปานนั่นติเดี๋ยวนี้หั่นน่ะ ใช่ กะสิขนใส่ขนใส่ กะสิค่อยแบกมาหั่นล่ะย่า เออ บ่ได้ยากดอก แม่สิไปยืมพ่อใหญ่สมหมายให้ดอก อันสอบหั่นน่ะ จังซั่นว่าทอน เออ อันไปเอาจังใดล่ะบัดนี้ เฮ็ดจังใดไปเอา ก็ไปมื้อแลงนี่แหล้ว อ่ะ ไปเอามื้อแลงนี่โลดติ คันอยู่โดนคนสิฮู้จัก คนสิไปเอาก่อน อย่าปากแฮงซั่นน่ะย่า เออ เจ้าบ่อยากห่างอยากหนีติ อยากหนีล่ะเนาะ ดีก็ซื้อเลข 97 พุ้นตัว เออ ได้ยินบ่ล่ะคุณพี่ ก็ได้ยินอยู่หั่นล่ะนาง คันจะว่าจังซั่น เอา คันเจ้าอยากได้อีหลี คันว่าเอาได้แต่ผู้หญิงก็สิเป็นหน้าที่ของเจ้าหั่นล่ะกาลี ใส่ชุดใหม่งามๆ นะลูกหลาน ไปเอาเด้อ อ่ะ ต้องใส่ชุดใหม่งามๆ ติย่า เออ แต่งคือบุพเพสันนิวาสนั่นก็ได้ จังซั่นว่าทอน เออ แต่งตัวเป็นแบบย้อนยุคไปเถอะ เขาจังสิให้ เออ จ้า บ่เป็นหยังดอกกาลี สิไปเอาดอกย่า อันแต่ว่ามานพ ว่าจังไดแม่ เจ้ายางรถไปนำเด้อ ฮะ ยางรถ เอาไปนำติ เออ 5 คูณ 2 ไปจังซั่นจังซั่น คือสิเอาไปหลาย อันว่าจังได๋คูณ 2 บางหนึ่งนี่ย่า เอา มันจังใหม่ไว สิคันไหม้ไว คันไฟลุกแฮง ท้องก็ขู่หลง ขู่หลง สุดตัวลูกหลาน โอ้ จังซั่นว่าถอน เออ คันสิไปเผาธรรมดาซื่อๆ มันก็บ่ลุกไว โอ้ ไปไวมาไว เออ เอาน้ำมันก๊าซไปพร้อม เอาน้ำเบนซินไปนำพุ้นดอก มันจังสิไหม้ไวบัดเนี่ย ย่า เออ อ่ะ มันสิบ่แตกตุ๊บๆ ติย่า อ่ะ บ่แตกดอก แตกได้เท่าใด ท้องแฮงแตกลงเท่านั้นเด้ลูกหลาน โอ้ เฮาเนี่ย จังซั่นว่าถอน เออ เป็นตาสะออนคือหยังนี่เด้กาลี ฟ้าวไปเด้อ บัดนี้เด้อ ฟ้าวไปกะฟ้าวไป ตัวคันจังซั่นย่ากะเบิ่งลูกให้กาลีแน่เด้อย่าเด้อ อันแต่ว่าจะไปมากโลภล่ะเด้อ จะเอามาหลายแล้วเด้อ เอามาพอดำพอดีเด้อ จ้า คันมื้ออื่นเช้า คันบ่มา แม่สิหาข้าวไปส่งดอก อยู่กองฟอนนั่น จ้า บ่ยากดอกเด้อย่าเด้อ ไปซะกาลี โชคดีเด้อลูกหลานเด้อ จ้า เมื่อนายมานพถูกภรรยาอ้อนวอนอยู่ต่อมา เขาจึงพาแม่บังอรไปที่ป่าช้าหาไม้มาทำเชิงตะกอนหรือกองฟอน พอไปถึงป่าช้านายมานพจึงพูดกับนางกาลีผู้เป็นศรีภรรยาของตนเองออกไปว่า กาลี ว่าจังใดคุณพี่ มันฮอดป่าช้าละเด้นาง เอามันฮอดแล้วติคุณพี่ ฮอดแล้ว เอามาฮอดไวฮอดวาแท้ เฮาคือหังก็เว้ากันหว่างหนึ่งนี่ บ่ฮอดไวฮอดวาจังใด คันข้าสิย่างไปป่าช้า 5 โมงแลง เจ้าสิได้ลงบ่เนี่ย โอ้ จังซั่นสันติ เออ ฮอดแล้วเฮ็ดจังใดบัดเนี่ย เอาย่าลาวว่าจังใด ซั่นให้เจ้าขึ้นไปนอนเทิงกองฟอนบ่แม่นติ เอาขึ้นไปนอนเทิงกองฟอน แม่น เฮ็ดจังใดบัดเนี่ย ข้อยสิขึ้นไปได้ละบัดเนี่ย มันคือมาสูงแท้บัดเนี่ยคุณพี่ เอา ข้อยขึ้นบ่ได้ ข้อยสิยู้เจ้าขึ้นมานี่มา อ่ะ คันจังซั่นก็ยู้กาลีแน่เด้อ หนึ่ง เอา สอง สาม อึ๊บ อึ๊บ เอา จะเป็นสูงคักเนาะ กองฟอนก็เลย เฮ้ เออ มันคือเป็นค่อยๆ จังซี่บัดเนี่ย ก็ธรรมดาล่ะ ก็ค่อยเงี่ยงธรรมดา กองฟอนก็คือจังชีวิตคนล่ะ ค่อยเงี่ยงบ่เที่ยงบ่ตรงดอกล่ะ ขึ้นมาแล้วก็นั่งอยู่จังซี่ว่าติ นั่งจังใด ย่าลาวคือบอกว่าให้เจ้านั่นนอนว่าซั่นว่า โอ้ นอนลง จังซั่น โอ้ย กาลีก็ลืมเนาะ คุณพี่ก็ได้ นอนลง เออ แม่นอนท่าใดล่ะบัดเนี่ย พี่ ก็นอนหงายหน้าขึ้นฟ้าพุ้นตั๊ว นอนหงายหน้าขึ้นฟ้า จังซั่น มือเฮ็ดจังใดบัดเนี่ย เอามือไว้หน้าเอิก ผสานไว้แม่นบ่ พนมมือขึ้น พนมมือขึ้น เออ หงายหน้าขึ้นฟ้า แม่น อยู่เทิงกองฟอน จังซั่น ห้วยพี่ แม่นหยัง มันคือมาคือแท้บัดเนี่ย คืออีหยัง เอา ได้มาหยังอยู่เนี่ย มันก็แม่นโลดเด้เนี่ยนะ แม่นหยัง ศพเท่านั้นตั๊ว บ่แม่นศพดอกหล่าเอ้ย โอ๊ย โอ๊ย ให้กาลีเอาไว้จังใดก็ไว้ดอก มือกาลีเนี่ย ตั้งแต่ย่าลาวไปเอาทองคำกำแก้ว แล้วก็ยังกลับมาได้ เจ้าไปก็กลับมาได้คือเก่าหั่นล่ะ บ่เป็นหยังดอก เออ บ่เป็นหยังดอกว่าติ จังซั่น พี่ ว่าจังใด อ่ะ มันคือนั่นขู่ลงมาแท้ทองคำบัดเนี่ย เอ้า สิขู่จังใด ข้อยบ่ยังจูดยังเผาซ้ำตั๊ว โอ้ บ่ทันได้จูด สังเกตเบิ่ง คันแม่นข้อยจูดข้อยเผาสิมีควันทวนทวนมาทางพี้ดอก โอ้ ทวนทวนมาทางพี้ เออ โอ้ย กาลีก็ลืมเนาะ ก็ลืมว่ามันต้องจูดซะก่อนเนาะคุณพี่ เอาจังซี่ซะนะนาง เอาจังใด คันจะอดบ่ลนทนบ่ได้ ข้อยก็สิหาดน้ำมันซะก่อน หาดน้ำมัน จังซั่น เอาหาดซะนะ หาดลงไปพุ้นเด้อ ลงไปหาตีนกาลีเด้อ อย่ามันข่าวดังเด้อกาลี น้องสิสมัครเด้อคุณพี่เด้อ เอา บ่ยากดอก คันหาดแล้วแล้วก่อนสิเผา อ้ายสิบอกลังสั่งความซะก่อนเด้อหล่าเด้อ สั่ง สั่งซะนะพี่สั่ง เออ คันไปเอาทองคำกำแก้วอยู่ทางไกล อยู่หม่องอื่นหม่องไกลแล้ว คันฟ้าวไปฟ้าวมา อย่าไปอีเติงเลิงล่า อย่าไปหาเลาะหาฮอนเด้อหล่าเด้อ จ้า ให้คิดว่าลูกว่าผัวว่าย่าคองถ่าอยู่บ้านอยู่ซองพี้เด้อหล่ากาลีเด้อ จ้า บ่ยากดอกคุณพี่กาลี น้องสิฟ้าวไปฟ้าวมาเด้อคุณพี่เด้อ บัดนี้อ้ายสิเผาเด้อหล่า สิเผาแล้ว แม่น อ่ะ สิเผาได้จังใด เอา บ่ทันได้นับ กาลีแฮงตื่นเต้นอยู่ เดี๋ยวนี้ก็นับให้กาลีพร้อมเนี่ย เป็นหยัง โอ้ กาลีแฮงบ่ทันได้ ให้นับซะก่อน ให้นับเป็นสัญญาณซะก่อนว่าซั่นเถาะ เอาก็ให้เป็นสัญญาณซะก่อนเนาะ สิจูดก็ได้ กาลีบ่เคยเฮ็ดจังซี่ กาลีตื่นเต้นดีเดี๋ยวนี้คุณพี่ เอา คันจะว่าจังซั่น ข้อยสิให้สัญญาณ ข้อยสินับให้เด้อหล่าเด้อ เอา ให้กาลีหยับดีๆ ซะก่อน หยับหน้าหยับหลังซะก่อนเด้อพี่เด้อ หนึ่ง สอง เอา คือมานับกอกลำหน้าข้อยแท้เจ้า บ่แม่นติ ข้อยสิเป็นผู้นับให้เจ้า คิดภาวนาในใจซั่นเด้ ให้เจ้านับ เออ แล้วให้กาลีว่าทอง ทอง แม่น จังสิว่าถอน มันก็สิขู่ลงมาโลดแม่นบ่คุณพี่ แม่น จังซั่นกะจังซั่นตั๊วซั่นนะ เอาใหม่ซั่นนะ เอาพร้อมแล้วคุณพี่ หนึ่ง ทอง สอง ทอง สาม ทอง โชคดีเด้อหล่าเด้อ นี่ เอ้า อ้าว เป็นหยังบัดเนี่ย เป็นอีหยัง พี่ แม่นหยัง มันคือเป็นแตกตุบๆ อยู่ใต้ตารางพุ้นบัดเนี่ย เอา พี่ ก็ธรรมดาล่ะ ไฟกำลังไหม้กำลังลุกล่ะ อ่ะ มันแม่นอยู่บ่ล่ะบัดนี้คุณพี่ แม่น มันสิบ่ฮ้อนขึ้นมาฮอดเทิงพี้ติ บ่เป็นหยังดอกหล่าเอ้ย เอา คันจังซั่นคุณพี่ ว่าจั่งใด คุมไฟไว้เด้อ คุมไฟไว้ อย่ามันไหม้ขึ้นมาฮอดกาลีเด้อ กาลีสิฮ้อนเด้อพี่เด้อ เอา บ่ยากดอกล่ะ พี่สิเบิ่งสิแยงถ่าดอก คำแพงก่อน ก่อน ถืกเฒ่าเว้าบอกสั่ง น้องไปด้วยความหวัง เพื่อเอาทองแท่งก้อนแม่นกายหล่อนกะสวน ยอมนะพิมพ์ อย่าคิดก้อมก่อม เอาหญิงอื่นมาพัวพัน ให้รักฉันเพียงคนเดียว อย่าเกี่ยวให้ขันใจเลี้ยวนะ ทางเคยเที่ยวอายะเวน ผมเคยบังให้อายนางบาง เคยลงอาบน้ำตนอายะสุกาย สาวเอิ้นขวายากชาย ชายอย่าเกี่ยวกับมัน นั้นหลายวันปานใดให้อยู่คงว่าคอยน้องนะ เสี่ยวทองกลับมาตอน ให้นอนรอจนพออ้วน เพื่อความสุขสมบูรณ์ เพื่ออนาคตข้างหน้าจังใจกล้าให้พี่เผา ให้พี่เบิ่งลูกเต้า อย่าปล่อยแสงแรง น้องบ่ตายจริงๆ อย่านายสังบูดแก้วนะ คันว่าเมียกลับมาแล้ว บ่ดีเมียสิด่า กับทั้งอีกแม่ย่า ให้พี่เลี้ยงเบิ่งไว้ อย่าไล่ทิ่มแม่ย่าเฮานะ ลาก่อนเด้อ พี่เจ้าอดเอาบ่พอตาย สายสัมพันธ์ของเฮา อย่าสู่มีดอกวันห่างนะ บัดนี้เมืองศิไลลา ทั้งสะใบศิลาเบียง เจียงศิลาจากเนื้อเกลือ เสียนสังกะทอนนะ พายศิลาไม้ออกปอศิลาเข้าคุ้ย บวยศิลายังขานกิน จันศิลาคุมนะ หูศิลากะจอนตาห่าง คนตาฟังศิลามืด เพิดศิลาให้เบิ่ง เถิงสิได้ดอกห่างหำนะ เจ้าผู้ผัวดอกลาม ศิลาจากกันนิกา นกกาทาท่องขันสิห้าง ไก่ไหลตุ้มดินนะ ผมมาลินบินแซว สิไลลาดวงดอก หอกศิลาจากเงาหนาว สิเอิ้นสร้างพานวมนะ เมียผู้เคยอยู่รวม สิห้างไก่ผัวเจ้าเอาของ ย้อนว่าท้องพญาอยู่ จังจองเดิงขันใจนะ โอ้ เอ้า เป็นหยังล่ะบัดเนี่ย พี่ ว่าจังใด มันคือเป็นแสบๆ ฮ้อนๆ จังซี่บัดนี้คุณพี่ อดเอาทนเอาล่ะ บ่ตายดอก ตั้งแต่ยาแล้วก็ยังคืนมาได้ดอกล่ะ อดเอาทนเอาได้จังใดกาลี่น้องสิอดได้บ่พี่ มันคือแสบคือฮ้อนกะดอกกะเดียแท้พี่ อดเอาอีกจักวังจักคราวกาลี่ ให้กาลี่น้องอดเอาดอกว่าทน จังซั่น อดกะอดซั่นนะคุณพี่เอ้ย เทิงกาลี่น้องย่านตายกะพร้อมกัน อดกะอดซั่นนะคุณพี่ เพื่อความสุขของครอบครัวคุณพี่ พี่มานนท์เอ้ย ฟ้าวเผาน้องเนทอดอาย บ้านใหญ่มาสิเสียการ ย่านหมู่คนฮู้จักนำ สิลักไปแต่ทางน้อง นาะ คำว่าทอง หากแม่นไผนั้นได้ รวยทันตาคือเพิ่นว่า ลาก่อนเด้อ มานพขา ลาก่อนเด้อ มานพขา บ่นั้นสา สิตาวคืนนั้นดอกนา นางเอ้ย ทอง คุณโยมเอ๋ย ให้เจ้ายาวๆ ไว้ คือจั่งสายโทรเลข ยามเมื่อเกิดเหตุฮ้อน พอสิได้ส่งเสียง อัศจรรย์ใจแค่หางยาวๆ คือบ่ได้ฮ้องนั่ง บัดกระต่ายหางก้อมๆ คือมาได้นั่งฮ้อง อัศจรรย์แต่ทางม่อน กินแต่ม่อน สังโตใหญ่เด้หนอ อัศจรรย์นกใส่ ขวัญบ่มีถากไม้ มันคือได้ขึ้นอยู่โกน ก็เป็นอันว่าจบลงในนิทานเรื่องบุญเหนือบาป แม่ย่าหาบทอง ลูกสะใภ้หาบถ่าน สิขอสรุปให้ออกตนญาติโยมได้สดับรับฟังอีกจักเล็กจักน้อย พอเข้าจิตเข้าใจต่อไปเนาะโยมพ่อโยมแม่เนาะ ก็คือว่านางกาลีกับนายมานพ สิเอาแม่เจ้าของไปเผา สิเอาย่าไปเผา แต่ว่าฮอดมื้อเผาแล้ว เขาหากลืมกับไฟ ก่อนสิเผาเขาหากลืมกับไฟ ก็เลยพากันเข้าไปเอากับไฟอยู่ในบ้านในซ่อง ส่วนว่าแม่ใหญ่จันที ผู้อยู่กองฟ้อนก็เลยดิ้นหนีตายไป ไปพ้อหมู่โจร บัดนี้โจรซุมนั้นกลุ่มนั้นไปปล้นทองมาเด้ ก็สิได้ทองก็ได้ ไปปล้นทองมา บัดนี้แบ่งกันบ่ลงโต ก็เลยได้ฆ่าลั่นฟันแทงกัน ซุมแพ้ก็ตายบ่ได้ทอง บัดนี้โจรกลุ่มนั้นก็เลยว่าสิหาหม่องเผาศพพอดี มาพ้อแม่ใหญ่จันที ก็เลยถามยายจันที แม่ใหญ่เอ้ย ดึกดื่นเที่ยงคืนปานนี้ เจ้าก็ยังมาอยู่ติ ยังมาอยู่ป่าอยู่ดงอยู่ติ ยายเป็นจั่งใด เว้าเบิ่งดู ว่าซั่นว่า แม่ใหญ่จันทีก็เลยเว้าความจริงสู่ฟังว่าลูกชายกับลูกใภ้สิเอาลาวมาฆ่า อยู่เฮือนอยู่ซานก็ถืกแต่ข่มเหง ถืกแต่ฮ้ายแต่ด่า ว่าซั่นว่า บัดนี้โจรทั้งหลายก็เกิดความเวทนาสงสารแม่ใหญ่จันที ก็เลยมอบทองคำให้สองกะตาเป็นหาบหนึ่งพอดี บัดนี้แม่ใหญ่จันทีก็เลยว่า เขาว่าสิมาเผาอยู่กองฟ้อน ว่าซั่นว่า คันหมู่โจรสิเอาหมู่กันไปเผานี่ ไปเผาอยู่กองฟ้อนก็ได้เด้อ ว่าซั่นว่า โจรก็เลยได้เผาศพซุมที่ไปปล้นนำกันอยู่กองฟ้อน บัดนี้ส่วนนายมานพกับนางกาลีมาเห็นกองฟ้อนลุกไหม้ก็ว่า ป๊าด ย่าลาวคือสิบาปหนาคักเนาะ ว่าสิเผาซื่อๆ ก็มีเทวดามาเผา ว่าซั่นว่า บัดนี้เช้ามาแม่ใหญ่จันทีก็เลยหาบกะตาทองคำว่าสิไปเฮือนเจ้าของ ว่าสิไปบอกลูกหั้นละว่าโจรเอาทองคำให้ พอมาคิดได้ว่าคือมาซังแท้ลูกสะใภ้นี่ ว่าซั่นว่า ก็เลยตั๋วว่าเผาเป็นบูชาไฟ ผู้ใดเฮ็ดแบบนี้ก็ต้องได้แบบหลาย ว่าซั่นว่า แม่ย่าเพิ่นตั๋วลูกสะใภ้ พอแต่ลูกสะใภ้เห็นทองคำ ก็เลยเกิดความละโมบโลภมาก เกิดความอยากได้ ก็เลยถามย่า เฮ็ดจั่งใดจั่งได้ ว่าซั่น ย่าก็เลยว่าให้เผาบูชาไฟเด้อ ว่าซั่นว่า ส่วนนางกาลี นางกาลีก็เลยใส่ผัวไป ผู้เป็นย่าก็สอดขึ้นมาว่า ผู้ชายไปบ่ได้ ไปได้แต่ผู้หญิง ว่าซั่น บัดนี้หลังเฮือนหลังนั้นก็ยังแต่นางกาลีผู้เดียวที่เป็นผู้หญิง เพื่อสิไปเอาทองคำ บัดนี้เผานางกาลี เผาแล้วก็คือเผาเลยเด้แม่ บ่ได้ว่าบูชาไฟเด้ นางกาลีก็เหลือแต่กระดูก เหลือแต่เถ้าแต่ถ่าน ผู้เป็นผัวคองถ่าปานใด ถ่าปานใด เมียก็บ่กลับคืนมา ย่าก็เลยเว้าเผยเสลยให้ฟังว่า อย่าไปคิดเถาะมานพเอ้ย คนบ่ดิบบ่ดีปานนี้ เจ้าก็ยังสิเอาไว้เป็นเมียอยู่ติ ทองคำนี่แม่ก็มีโจรมาแบ่งให้ บ่ได้บูชาไฟดอก ว่าซั่นว่า เจ้าคิดเบิ่งเด้อ ตั้งแต่กี้แต่ก่อน ตาเล็กตาน้อยแม่เลี้ยงมาพาใหญ่ ย่ำข้าวหมกจกข้าวป้อน ทุกข์ยากลำบากส่ำใด มือแม่ก็บ่เคยตี ปากแม่ก็บ่เคยฮ้าย ลูกฟังแม่เว้าแม่สอน ก็เกิดความสำนึกขึ้นทันที น้ำตากะนองคอเบ้า ก็เลยกราบขอโทษขอขมาผู้เป็นแม่ ว่าแนวใดเคยเฮ็ดบ่ดีบ่งามนำลูกก็ขอโทษขอโหสิเด้อแม่เด้อ ว่าซั่น ผู้เป็นแม่ก็เลยยกโทษยกอภัยให้นายมานพ บัดนี้นายมานพก็เลยเลี้ยงแม่กับเลี้ยงลูกอยู่เฮือน ส่วนว่านางกาลีก็ได้หาบถ่านแม่ใหญ่ เพิ่นก็จั่งว่าแม่ย่าหาบทองลูกสะใภ้หาบถ่าน ในนิทานเรื่องนี้ แนวใดดี แนวใดงาม แนวใดคล่อง นิทานเรื่องนี้สอนจั่งใด บัดสิว่าอย่าสิเป็นผู้ลบชาติประมาทคุณ เพิ่นว่าคันบ่มีคนเฒ่าคนแก่มันบ่เป็นเมืองบ้าน เพิ่นว่าเกิดเด็กน้อยเกิดใหม่ใหญ่รุ่น อย่าลบชาติประมาทคุณผู้เป็นพ่อเป็นแม่ อย่าฮ้ายอย่าด่าอย่าตีอย่าฆ่าผู้เป็นพ่อเป็นแม่ แนวใดดี คุณญาติคุณโยมก็นำไปบอกลูกสอนหลานซะเด้อ วิธีฆ่าย่าก็อย่าสิจำเอา หามย่าไปเผาก็อย่าสิจำเอา แนวใดบ่ดีบ่คล่องบ่คือ แนวใดบ่คล่องบ่คือ เทศน์เกินเหตุเกินผล อาจสิมีคำว่ากู อาจสิมีคำว่ามึง เทศน์เกินเหตุเกินผล ก็ขอโทษขออภัยนำออกตนญาติโยมทั้งหลาย แนวใดบ่คล่องบ่งามก็ให้เหยียบใส่น้ำย่ำใส่ตมซะเด้อแม่เด้อ